އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. އަޅުގަނޑު ނިޝާން ތިބޭފުޅުންނާ ޒުވާނުންގެ މަރުކަޒު ސަރަހައްދުން މި ބައްދަލުކޮށްލީ މަތީ އަރުތަވެރިންގެ އިނާމު ދިނުމުގެ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ. ފަސް ދަންފަޅިއަކަށް ބަހާލައިން ކުރިޔަށް ގެންދާ މި މަތީ އަރުތަވެރިންނަށް އިނާމު ދިނުމުގެ ރަސްމިއްޔާތު އިއްޔެ ފެށިފަވާއިރު ފާހަގަކޮށްލަން ޖެހޭ މިރޭ މިވަގުތު ތައްޔާރުވެފަ މިވަނީ މި އިނާމު ދިނުމުގެ ފަސްވަނަ ދަންފަޅި ކުރިޔަށް ގެންދިއުމަށްކަން. ފަސްވަނަ ދަންފަޅި ޝަރަފުވެރިކޮށްދެއްވުމަށް ހަމަޖެހިފަ މިވަނީ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އަދި މި ރަސްމިއްޔާތަށް ބަލާލާއިރު، މި ރަސްމިއްޔާތަކީ މި 2023 އަދި 2024 ވަނަ އަހަރު ސާނަވީ އަދި މަތީ ސާނަވީ އިމްތިޙާނުތަކުގެ މި ބައިވެރިވެ، ދިވެހިރާއްޖެއިން އެންމެ ރަނގަޅު ނަތީޖާ ހޯދާފަވާ ދަރިވަރުންނަށް އިނާމު ދިނުމަށްޓަކާ ބޭއްވިގެންދާ ރަސްމިއްޔާތެއްކަން ފާހަގަކޮށްލަން. މިގޮތުން 1800އެއްހާ ދަރިވަރުންނަށް މި ދެ ދުވަހުގެ ތެރޭގަ މި ބޭއްވިގެންދިޔަ ދަންފަޅިތަކުގަ މި އިނާމު ދިނުމަށް ހަމަޖެހިފަވާކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. އެގޮތުން މިހާތަނަށް އައިރު މިއަދު ހެނދުނާ ހަމަޔަށް މި އިނާމު 1300އެއްހާ ދަރިވަރުންނަށް ދީފަވާއިރު، ބާކީ ތިބި ދަރިވަރުންނަށް އިނާމު ދިނުމަށް ހަމަޖެހިފަ މިވަނީ މިރޭ މި ބޭއްވިގެންދާ ޚާއްޞަ ރަސްމިއްޔާތުގަކަން ފާހަގަކޮށްލަން. މި އިނާމަށް ބަލާލާއިރު، އަޅުމެން އާއްމުކޮށް ކިޔާ ގޮތުންނަމަ ގަދަ 10އިން މި އޯ ލެވެލް އަދި އޭ ލެވެލް ނިންމާ، މި އިމްތިޙާނުތަކުން އެންމެ ރަނގަޅު ނަތީޖާ ހޯދާ ގަދަ 10އެއްގަ ހިމެނޭ ދަރިވަރުންނަށް އިނާމު ދިނުން މި ރަސްމިއްޔާތަކީ. މިހާރު މި ރަސްމިއްޔާތު ކުރިއަށް މި ގެންދަނީ މަތީ އަރުތަވެރިންގެ އިނާމު ދިނުމުގެ ރަސްމިއްޔާތުގެ ނަމުގަކަން ފާހަގަކޮށްލަން. ދެން މިގޮތުން މިރޭ ހަމަޖެހިފަ މިވަނީ މައިގަނޑު ގޮތެއްގަ މަތީ ސާނަވީ ނުވަތަ އޭ ލެވެލް އިމްތިޙާން ފުރިހަމަ ކުރި ދަރިވަރުންގެ ތެރެއިން އެންމެ ރަނގަޅު ނަތީޖާ ހޯދި ނުވަތަ ގަދަ 10އެއްގަ ހިމެނޭ ދަރިވަރުންނަށް އިނާމު ދިނުން. މީގެ ކުރިން އޯ ލެވެލް އިމްތިޙާން ނުވަތަ ސާނަވީ އިމްތިޙާންތައް ފުރިހަމަ ކުރި ދަރިވަރުންނަށް އިނާމު ދެވިގެން ގޮސްފަވާއިރު، މިރޭގެ ރަސްމިއްޔާތު ޚާއްޞަވެގެންދާ ސަބަބުތަކުގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ބައިވެރިވަޑައިގަންނަވާ ރަސްމިއްޔާތުގެ ތެރެއިން، މީގެ ތެރެއިން ވެސް ހަމަ އެއްވަނަ ހޯދާ ދަރިވަރުންނަށް އެއީ އޯ ލެވެލް އިމްތިޙާނުން ވެސް އަދި އޭ ލެވެލް އިމްތިޙާނުން ވެސް އެއްވަނަ ހޯދާ ދަރިވަރުންނަށް މި އިނާމު ދިނުން އޮންނާނެ. އަދި ޚާއްޞަ ގޮތެއްގަ އޭ ލެވެލް އިމްތިޙާނު ފުރިހަމަކޮށް، ރާއްޖެއިން އެއްވަނަ ހޯދާ ދަރިވަރުންނަށް ކޮންމެ އަހަރަކު ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ޚާއްޞަ ސްކޮލަރޝިޕް ލިޔުން ހަވާލުކުރުން މި ރަސްމިއްޔާތުގެ ތެރެއިން ވެސް އެބަ އޮވޭ. އެގޮތުން ހަމަ މިދިޔަ 2023 އަދި 2024 ވަނަ އަހަރުގެ މި ދެންނެވި އިމްތިޙާނުތަކުން އެއްވަނަ ހޯދި ދަރިވަރުންނަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ސްކޮލަރޝިޕްގެ ލިޔުން ހަވާލުކުރުން ވެސް މިރޭގެ ރަސްމިއްޔާތުގަ އޮންނާނެކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. އަދި ހަމައެހެންމެ މިފަދަ އިމްތިޙާނުތަކަށް ބަލާލާއިރު، ފަހަކަށް އައިސް މީގެ ފަހުގެ އަހަރުތަކަށް އަޅުމެން ބަލާލާއިރު، ދުނިޔެއިން އެއްވަނަ ދިވެހިރާއްޖޭގެ އެތައް ދަރިވަރުންނެއް ހޯދަމުން އެބަދޭ. އަޅުމެން އާއްމުކޮށް ކިޔާ ގޮތުންނަމަ އައުޓްސްޓޭންޑިން މި ހާސިލްކުރާ ދަރިވަރުންނަށް ވެސް ހަމަ މި ރަސްމިއްޔާތުގަ އިނާމު ދެވިގެންދާނެކަން ފާހަގަކޮށްލަން ޖެހޭ. ދެން މަތީ ސާނަވީ ފުރިހަމަކޮށް، އިމްތިޙާނު ފުރިހަމަކުރާ ދަރިވަރުންގެ ތެރެއިން އެއްވަނަޔަށް ދާ ދަރިވަރުންނަށް ސްކޮލަރޝިޕް ފުރުސަތުތައް ފަހިކުރުމުގެ ގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ޚާއްޞަ ލިޔުން ލިބިގެންދާއިރު، އޯ ލެވެލް އިމްތިޙާނު ނުވަތަ ސާނަވީ އިމްތިޙާނު ފުރިހަމަކުރާ ދަރިވަރުންނަށް މި ޚާއްޞަ ސެޓްފިކެޓެއް އެބަ ދެވިގެންދޭ. އެއީ އެއްވަނަ ހޯދާ ދަރިވަރުންނަށް. އެއްވަނަ ހޯދައިގެން މި ދަރިވަރުންނަށް ޚާއްޞަ ސެޓްފިކެޓްތައް ލިބިގެންދާއިރު، އޯ ލެވެލްއަށް ފަހު ދެން އެ ދަރިވަރުން މި ދަނީ އޭ ލެވެލްއަށްކަން ފާހަގަކޮށްލަން ޖެހޭ. އޭ ލެވެލް ނިމުމަށްފަހު، މި އެ އޮންނަ މުއްދަތުގެ ތެރޭގަ ނިމުމަށްފަހު، އެންމެ ރަނގަޅު ނަތީޖާ ހޯދާ ފަރާތްތަކުގެ ތެރެއިން އެއްވަނަޔަށް ދާ ފަރާތްތަކަށް ސަރުކާރުން ޚާއްޞަ ގޮތެއްގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު، މިހާރު ގޮތުންނަމަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ދެއްވާ ސެޓްފިކެޓް ނުވަތަ މި ސްކޮލަރޝިޕް ފުރުސަތު ލިބުނު ކަމުގެ ލިޔުން ހަވާލު ކުރެވިގެން މި ދަނީ. އެގޮތުން މިރޭވެސް ހަމަ މި ގިނަ އަދަދެއްގެ ދަރިވަރުންނަށް މި ލިޔުން ލިބިގެން ދާނެކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. ދެން ދިވެހިރާއްޖޭގެ ތައުލީމީ ދާއިރާ ކުރިއެރުމަށްޓަކާ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން، ސަރުކާރުން ޚާއްޞަ މަސައްކަތްތަކެއް ކުރަމުން ދާކަން. އެގޮތުން ބަލާލާއިރު، ފާހަގަކޮށްލެވޭ މި ސާނަވީ އަދި މަތީ ސާނަވީ ތައުލީމް ފުރިހަމަކޮށް މި ނިންމާ ދަރިވަރުންގެ ތެރެއިން މުޖުތަމަޢަށް ނުކުންނަ ދަރިވަރުން ނުވަތަ އިތުރަށް މި ކޯސްތައް ފުރިހަމަކުރުމަށް ބޭނުންވާ ދަރިވަރުންނަށް ވެސް ތަފާތު ފުރުސަތުތަކެއް ސަރުކާރުން ފަހިކޮށްދެއްވަމުން ގެންދަވާކަން. ދެން އަޅުގަނޑު ހަމަ މި ރަސްމިއްޔާތަށް ބަލާލާއިރު ހަމަ ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ރަސްމިއްޔާތު މި ބާއްވާ ޒުވާނުންގެ މަރުކަޒަށް ވަޑައިގެންނެވުމަށް މި ހަމަޖެހިފަ މިވަނީ. ވަޑައިގެންނެވުމާއެކު ހަމަ މި ރަސްމިއްޔާތު ފެށިގެން ދާއިރު، އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ މިއޮތީ ހަމަ މި 2023 އަދި 2024 2024 ވަނަ އަހަރު މިދިޔަ ދެ އަހަރުގެ މި ޓޮޕް އެޗީވާސް ނުވަތަ ހައި އެޗީވާސް އެވޯޑް މި ދެވިގެން މި ދަނީ. އެގޮތުން، އަޅުން ކުރިން ވެސް މި ފާހަގަކޮށްލި ގޮތަށް މިފަހަރު، ދެ ދުވަހަށް ބަހާލައިގެން ފަސް ދަންފަޅިއަކަށް ބަހާލައިގެން ކުރިއަށް މި ގެންދާ ސެޝަންތަކުގަ 1800އަކަށްވުރެ ގިނަ ދަރިވަރުންނަށް މަތީ އަރުތަވެރިންގެ އިނާމު ލިބިގެން ދާއިރު، މިހާތަނަށް 1300 ދަރިވަރުންނަށް މި އިނާމު މިދިޔަ ހަތަރު ދަންފަޅީގަ ދެވިފަ އެބަވޭ. އަދި މި ފެށެން އުޅޭ ދަންފަޅީގަ ބާކީ ތިބި ދަރިވަރުންނަށް ލިބިގެން ދާއިރު، މައިގަނޑު ގޮތެއްގަ މިރޭ އޮންނާނީ، އޭ ލެވެލް ނުވަތަ މަތީ ސާނަވީ ތައުލީމް ނުވަތަ އިމްތިހާނު ފުރިހަމަކޮށް، މި އެއްވަނަ ހޯދާ ދަރިވަރުންނަށް ނުވަތަ މި 10 ވަނައިން ފެށިގެން ގޮސް އެއްވަނައާ ހަމަޔަށް މި ހިމެނޭ ދަރިވަރުންނަށް އިނާމު ދިނުން. އަދި ހަމައެހެންމެ އެއާ އެއްކޮށް އަޅުން ހަމަ ފާހަގަކޮށްލަން، މި އޭ ލެވެލް އިމްތިހާނު ފުރިހަމަކޮށް އެންމެ ރަނގަޅު ނަތީޖާ ހޯދާ ދަރިވަރުންނަށް ސެޓްފިކެޓް ހަވާލުކުރުމާ އަދި ހަމައެހެންމެ ސްކޮލަޝިޕް ފުރުސަތު އައި އެއްވަނަ ހޯދާ ދަރިވަރުންނަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ޚާއްޞަ ސްކޮލަޝިޕް ލިބުނު ކަމުގެ ލިޔުން މި ރަސްމިއްޔާތުގަ ދެވިގެން އެބަދޭ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވުމަށްޓަކާ މި ވަގުތު ޒުވާނުންގެ މަރުކަޒު މި ހިމެނޭ ސަރަހައްދަށް ވަޑައިގެންނެވުމަށް ހަމަޖެހިފަ މިވަނީ. ހަމަ މި ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންނެވުމާއެކު ރަސްމިއްޔާތު ފެށިގެން ދާނެކަން އަޅުން ހަމަ ފާހަގަކޮށްލަން. ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألف لام ميم. تنزيل الكتاب لا ريب فيه من رب العالمين. أم يقولون افتراه بل هو الحق من ربك لتنذر قوما ما أتاهم من نذير. من نذير قبلك لعلهم يهتدون. الله الذي خلق السماوات والأرض وما بينهما وما بينهما في ستة أيام ثم استوى، ثم استوى على العرش. ما لكم من دونه من ولي ولا شفيع. أفلا تتذكرون. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. 2023 އަދި 2024 ވަނަ އަހަރުގެ މަތީ ސާނަވީ އަދި ސާނަވީ ތަޢުލީމް ނިންމާ، އިމްތިޙާންތަކުން އެންމެ ރަނގަޅު ނަތީޖާ ހޯދި ދަރިވަރުންނަށް އިނާމާ ޓްރޮފީ ދިނުމަށް ބާއްވާ މި ޚާއްޞަ ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢު، ވަޑައިގެން ތިއްބެވި ޢިއްޒަތްތެރި ވަޒީރުން، ތަޢުލީމީ ދާއިރާގެ ހިންގުންތެރި ވެރިން، ސްކޫލްތަކުގެ އިސްވެރިން، ހީވާގި އެދުރުން، ލޮބުވެތި ބެލެނިވެރިން، އަދި މި ރަސްމިއްޔާތު އެބަޔަކަށްޓަކާ ޚާއްޞަކުރެވިފައިވާ 2023 އަދި 2024 ވަނަ އަހަރު މަތީ ސާނަވީ އަދި ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން އެންމެ ރަނގަޅު ނަތީޖާ ހޯދި ދަރިވަރުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މި ރަސްމިއްޔާތު ކުރިއަށް ދާނެ ގޮތް ހުށަހަޅައިދޭނީ އަޅުގަނޑު އައިޝަތު މާޔާ އަރަފާތު. އަދި އަޅުގަނޑު އަޙްމަދު ޒީޝަން މުޙައްމަދު. 2023 އަދި 2024 ވަނަ އަހަރު މަތީ ސާނަވީ އަދި ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާނުތަކުން އެންމެ ރަނގަޅު ނަތީޖާ ހޯދި ދަރިވަރުންނަށް އިނާމާ ޓްރޮފީ ދިނުމަށް ބާއްވާ މި ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާޔާ ޝުކުރު ދަންނަވަން. އާދެ، ތަޢުލީމީ ރޮނގުން ފަޚުރުވެރިވާ ފަދަ ރަން ވަނަތަކެއް ހޯދުމަށް ޖޯޝާ ފޯރީގާ ހިންމަތްކުރި ދަރިވަރުންނަށްޓަކާ މިފަދަ ޚާއްޞަ ޙަފްލާއެއް ދިވެހި ދައުލަތުން ބޭއްވުމަކީ އެ ދަރިވަރުންނަށް ލިބިގެންދާނެ ނުހަނު ބޮޑު ހިތްވަރެއް. އާދެ، މި ދަރިވަރުންގެ ކާމިޔާބީ ކުލަގަދަކޮށް ފާހަގަކުރުމަކީ، ޤައުމުގެ ހަކަތަ ކަމުގައިވާ މާދަމާގެ ޒުވާން ޖީލް މި ރާސްތާގާ ކުރިއަށް ދިޔުމަށް ނުހަނު ބޮޑު ހިތްވަރަކަށް ވެގެން ދާނެ ކަމެއްކަން ޔަގީން. މިހިސާބުން އަޅުގަނޑުގެ ހަނދާނަށް އަންނަނީ ފަޟީޙަތުއްޝައިޚް ޢަބްދުﷲ ފަހްމީ ދީދީ ވިދާޅުވެފައިވާ ބަސްފުޅެއް. ވިދާޅުވަނީ، ޢިލްމަކީ އެ ފެނޭ އެއިން ހުރިހާ ގަހަށް ފެންދީ ހެދޭ. އޭގެ ސަބަބުން ގަސް ހެދޭ، ގަހުގާ އަޅާ މޭވާ އެދޭ. ޢިލްމަކީ އެ ކަނޑޭ އެއިން ގިނަ ގުނަވި ފައިދާތައް ލިބޭ. އޭގެ އަޑިއަށް ތާއަބަދު މޫސީގަރުން ފީނުން އެދޭ. ޝައްކެއް ނެތް، ޢިލްމަކީ ހުސްވުމެއް ނެތް ޚަޒާނާއެއް. ޢިލްމަކީ ސިކުނޑީގެ ކާނާ. ޢިލްމަކީ ދެދުނިޔޭގެ ބާއްޖަވެރިކަން ހޯދުމުގެ ހަކަތަ. އެހެން ނޫންތޯ؟ ޤުރުއާނުގެ ކީރިތި އަދި މޫރިތި އާޔަތްތަކުން ރަސްމިއްޔާތު ފަށައިދިނީ ތާޖުއްދީން ސްކޫލްގެ ދަރިވަރު އާއިޝް މުޞްޠަފާ. ދެން މިއޮތީ މަރުޙަބާ ދެންނެވުމުގެ ގޮތުން ޚާއްޞަ އައިޓަމެއް ހުށަހެޅުން. މި އައިޓަމް ހުށަހަޅައިދޭނީ ތާޖުއްދީން ސްކޫލްގެ ދަރިވަރުން. Welcome. Today we present The Amana, Protecting Our World Together, a drama by Ghazi School students. This story calls us to act. ޙާޟިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ޖަލީސުން، މި ޚާއްޞަ ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ޖަލީސުންނަށް މަރުޙަބާ ދަންނަވަން. އަދި މި ޚާއްޞަ ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވަން ވަޑައިގެން ދެއްވި ގައުމުގެ ވަލިއްޔުލް އަމްރު ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް މަރުޙަބާ ދެންނެވުމަށް ދަންނަވަން. ދަންނަވަމޭ މަރްޙަބާ ތިޔަ އަރިއަހަށް ލޯތްބާ އެކީގާ ޝުކުރާ އެކުގާ. ފުންހިތަކުން އަދު ޒަޢީމަށް ދަންނަވަމުން ޝުކުރާ ތަހާނީ ބަރުތީލަ ކުރަން. މުޅި ޖީލުގެ ދަރިވަރުންނާ އެދުރުންނާ މާލިމީ، މުޅި ޖީލުގެ ދަރިވަރުންނާ އެދުރުންނާ މާލިމީ ގުޅިގެން ކިޔަމުންނޭ މިދަނީ މަރްޙަބާ އުފަލާ އެކީގާ އަދުގެ ރައީސާ. ތަޢުލީމަށް ދެއްވާ އަހައްމިއްޔަތު ފާހަގަކޮށް، އާ ފުރުޞަތު ދެއްވާ. ދަރިވަރުންނަށް ކުރިއެރުމާ ޝައުގުން ފުރިވާ މި ހިތަކުން ދަންނަވަމޭ އަދު މަރްޙަބާއޭ އަދުގެ ޒަޢީމާ. މަރްޙަބާގެ އައިޓަމް ހުށަހަޅައިދިން ދަރިވަރުންނަށް ޝުކުރިއްޔާ. މި ރަސްމިއްޔާތުގަ ދެން އޮތީ މަރްޙަބާ ދެންނެވުމާ ޖަލީސުންނާ މުޚާޠަބް ކުރެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އަޅުގަނޑުމެންގެ ލޮބުވެތި ވަޒީރު ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وأصحابه أجمعين. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ކެބިނެޓުގެ ވަޒީރުން، މިރޭ އެކިއެކި ރަން ވަނަތައް ހޯދާ މަތީ އަރުތަވެރިން، އެ ދަރިވަރުންގެ ލޮބުވެތި މައިންބަފައިންނާއި މުދައްރިސުން، ތަޢުލީމީ ދާއިރާގެ އިސް ވެރިން، އަދި ސްކޫލުތަކުގެ ޕްރިންސިޕަލުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝައްކެއް ނެތް، ތަޢުލީމީ ދާއިރާ ކުރިއެރުވުމަށްޓަކާ އަޅުގަނޑުގެ ހިތުން މި ފަހުން އެންމެ ގިނަގުނަ މަސައްކަތްތަކެއް މި ކުރެވިގެން މި ދަނީ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވެރިކަމުގަ، އެމަނިކުފާނުގެ އިރުޝާދާ ލަފާފުޅާއެކުގަ. ފާއިތުވެގެން ދިޔަ ހަތަރު ސެގްމެންޓުގަ، ފަސް ސެގްމެންޓަކަށް ބަހާލެވިގެން ކުރިއަށް މި ގެންދެވޭ މަތީ އަރުތަވެރިންގެ ޙަފްލާގަ އަޅުގަނޑު ފާހަގަކޮށްލައިފިން ތަޢުލީމީ ދާއިރާގަ ހުރި މައްސަލަތައް، އެ މައްސަލަތައް ޙައްލު ކުރުމަށްޓަކާ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ލަފާފުޅާ އިރުޝާދާ އެކުގަ އެޑިއުކޭޝަން މިނިސްޓްރީގެ ތެރެއިން ކުރެވެމުންދާ މަސައްކަތް، އަދި ދިވެހިރާއްޖޭގެ ހިއުމަން ކެޕިޓަލް ޑިވެލޮޕްމަންޓް މަތިކޮށް، މަސައްކަތްތެރިކަމުގެ ބާޒާރަށް ނުކުންނަ ކުދިން އިތުރުކޮށް، ފުރުސަތު ތަނަވަސްކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެން ރާވާލާފައިވާ ބައެއް މަސައްކަތް ވެސް އަޅުގަނޑު ހިއްސާކޮށްފައިވާނެ. މިގޮތުން އަޅުގަނޑު އެންމެ ފުރަތަމަ ޖެހިލާނީ ތައުލީމަށް ކުރާ ހޭދަޔަށް. ރާއްޖޭގެ އެންމެ މޮޅެތި ދަރިވަރުން މިތަނުގަ މި ތިބީ. އެ ދަރިވަރުންގެ ބެލެނިވެރިންނާއި، އެ ދަރިވަރުންނަށް ކިޔަވާ ދެއްވި، އަދި އެ ކުދިން އުނގެނުނު ސްކޫލުތަކުގެ ވެރިންނާއި، ސްކޫލުތަކުގެ އެސްއެމްޓީތަކުގެ ބައެއް ބޭފުޅުން އެބަ ތިއްބެވި. ހަގީގަތުގަވެސް ކަން ހިނގަމުންދާ ގޮތާ، އެ ކަންތައްތައް އެއީ އިސްލާހު ކުރަން ޖެހޭ ކަމެއް ކަމުގަ ވާނަމަ، އިސްލާހު ކުރުމަށް ކުރެވޭ މަސައްކަތް އަޅުމެން ދައްކަން ޖެހޭ ފަރާތްތަކަކީ މި ކުދިން، މި ދަރިވަރުން. އެ މައުލޫމާތު އެނގުނީމަ ގައުމު އާ ތަރައްގީގެ އާ އުސްމިންތަކަކަށް ގެނެސްދިނުމަށްޓަކާ މި ކުދިންގެ ހިތުގަ ކަންތައްތަކެއް ބިންވަޅު ނެގިގެން ދާނީ. ވިސްނުންތަކެއް މި ދަރިވަރުންނަށް އަންނާނީ. އެޔާ އެކުގަ ދިވެހިރާއްޖޭގެ މުސްތަގްބަލު އާ ތަސްވީރަކަށް ކުރެހުމުގެ މަސައްކަތް އިރާދަކުރެއްވިއްޔާމު މި ދަރިވަރުން ފައްޓާގެން ދާނެ. ބައްލަވާ މި ބަޖެޓަށް. އަޅުގަނޑުމެން ތައުލީމަށް ފާއިތުވެދިޔަ ތިން އަހަރު ކޮށްފައިވާ ހޭދަ، މި އަހަރާ އެކުގަ ކޮށްފައިވާ ހޭދަ، ކުރަމުންދާ ހޭދަ މި ގުރާފުން މި ފެންނަނީ. 2023 ވަނަ އަހަރު 4.1 ބިލިއަން ރުފިޔާ އެކި ގޮތްގޮތުން މަދަރުސީ ތައުލީމުގެ ނިޒާމަށް ހޭދަކުރެވުނު. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން އާއިރުގަ ކުރިން ތިއްބެވި ބޭފުޅުން މި ފާސްކުރި ބަޖެޓަކީ 2023 ވަނަ އަހަރުގެ ބަޖެޓަށްވުރެ މާ ކުޑަ ބަޖެޓެއް ފާސްކޮށްފަ މި ވަނީ. ކަންތައްތައް މަޑުޖެއްސޭ ފަދަ ގޮތަކަށް، ނުވާނެ ފަދަ ގޮތަކަށް، މި ލޮބުވެތި ދަރިވަރުންނަށް ދޭންޖެހޭ ޚިދުމަތްތަކަށް ބުރޫ އަރާ ފަދަ ގޮތަކަށް ބަޖެޓު ކުރަހާލާފަ ވަނީ 2024 ވަނަ އަހަރުގެ ބަޖެޓު އާއިރުގަ. އެހެން ނަމަވެސް، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ވެރިކަމުގެ ފުރަތަމަ ބަޖެޓު ތައުލީމީ ދާއިރާޔަށް 4.4 ބިލިއަން ރުފިޔާ ހިމަނާ، 2023 ވަނަ އަހަރުގަ ބޭފުޅުން ފާސްކުރި 2024 ވަނަ އަހަރުގެ ބަޖެޓަށް ވުރެ 437 މިލިއަން ރުފިޔާ މި ވަނީ އިތުރު ކުރެވިފަ. އެ ފައިސާ އިތުރު ކޮށްފަ މި ވަނީ ތައުލީމަށް އިންގިލާބީ ބަދަލެއް ގެނައުމުގަ އެޑިއުކޭޝަން މިނިސްޓްރީގެ ފަރާތުން ކުރަމުންދާ މަސައްކަތަށް. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާގެ މެނިފެސްޓޯގަ ވާ ގޮތަށް މުދައްރިސުން ތަމްރީނު ކުރުމުގެ ޕްރޮގްރާމް، އެ ޕްރޮގްރާމް މިހާރު ވަނީ ފެށިފަ. ކިޔަވަމުންދާ ކޮންމެ ކުއްޖަކަށް 1500 ރުފިޔާ ކޮންމެ މަހަކު ދެމުން ދާ ގޮތަށް ފަރުމާ ކުރެވި ފެށިއްޖެ. ކޮންމެ ކަމަކީ ވެސް އެ ފެއްޓުމާ އެކުގަ އިތުރަށް ހަރުދަނާ ކުރަން ޖެހޭނެ ކަމެއް. މި އަހަރުގަ ރާއްޖެއަށް ބޭނުންވާ ސެން ޓީޗަރުން އިތުރަށް ތަމްރީނު ކުރުމަށްޓަކާ މި ޕްރޮޖެކްޓުގެ ތެރެއިން، މި ޕްރޮގްރާމްގެ ތެރެއިން އިއްޒަތްތެރި ރައީސް އަޅުގަނޑުމެން ކުރިއަށް މިއޮތް މަދު މަސްތަކެއްގެ ތެރޭގަ ޕްރޮގްރާމް އިތުރަށް ފުޅާކޮށް، ސެން ޓީޗަރުން ތަމްރީނު ކުރުމުގެ މަސައްކަތް ފައްޓާނަން. މިއާއެކުގަ ސްކޫލުގެ ހިންގުން ހަރުދަނާ ކުރުމާ، އުނގެނުމަށް ފަހި މާހައުލެއް ގާއިމް ކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތްވެސް ދަނީ ކުރިއަށް. ހިތްހަމަޖެހޭ ފަދަ ވެއްޓެއް، އުފާވެރި ވެއްޓެއް، ހިތްފަސޭހަ ވެއްޓެއް ގާއިމް ކުރުމުގެ މަސައްކަތް. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ރޭގަ ބައްދަލުވުމަށް ވަޑައި ނުގަންނަވާ. އެހެން ނަމަވެސް އަޅުގަނޑު ރޭގަ ދެންނެވި ވާހަކައެއް ތަކުރާރު ކޮށްލާނަން. އެ ވާހަކަޔަކީ، އިއްޒަތްތެރި ރައީސް ރަށްރަށަށް ވަޑައިގެން އެންމެ ގިނަ ޖަލްސާތައް ރައްޔިތުންނާ ގާތުން ޚިދުމަތް ކުރުމަށް، ރައްޔިތުންގެ އަޑު އެއްސެވުމަށް، ރައްޔިތުންނަށް ކޮށްދެއްވަން ޖެހޭ ކަންތައްތައް ދެނެގަތުމަށްޓަކާ މަނިކުފާނު ކުރެއްވި ދަތުރުފުޅުތަކުގެ ތެރެއިން އެންމެ ގިނަ ބައްދަލުވުންތައް ބޭއްވިގެން ދިޔައީ ސްކޫލުގެ މާހައުލުތަކުގެ ތެރޭގަ. އަޅުގަނޑުގެ ކައިރީގަ ރައީސް ދަންނަވާފަވަނީ، ރައީސް ވިދާޅުވި، ސްކޫލްތަކުގެ މާހައުލު މިއަށްވުރެ ފަސޭހަ ކުރަން އެބަ ޖެހެޔޭ. ހޫނު ގަދަ، ރިއަލް ފީލް ޓެމްޕަރޭޗާ ރާއްޖޭގަ ގާތްގަނޑަކަށް 42 ޑިގްރީ، 43 ޑިގްރީ ހުރި ކަމުގަ ވަނީ ނަމަ، 30އަކަށް ކުދިން އެއްވެގެން ކިޔަވާ ކްލާސްރޫމެއްގެ ޓެމްޕަރޭޗާ 45 ޑިގްރީއާ ހަމަޔަށް އުފުލިފަ ވާނެ. މިއީ އެއްގޮތަކަށްވެސް ކިޔަވަން އެންމެ ހިތްފަސޭހަ، ހިތްގައިމު މާހައުލެއް ނޫން. މިފަދަ ކަންތައްތަކަށް އެޑްރެސް ކުރުމަށްޓަކާ ކޫލް ސްކޫލް ޕްރޮޖެކްޓް އެކުލަވާލެވި، އެ ޕްރޮޖެކްޓްތަކަށް އަދި ކުރިންވެސް މި ދެންނެވި ފަދަ ކަންތައްތަކަށް އިންވެސްޓް ކުރުމަށްޓަކާ، ހޭދަ ކުރުމަށްޓަކާ ބަޖެޓަށް މި ގެނެވުނު ބަދަލު ގެނެސްފަ މި ވަނީ. މިއާ އެކުގަ ތައުލީމީ ދާއިރާގަ ގިނަ އަދަދެއްގެ އޭލެވެލް ދަރިވަރުން ތިބުމާ އެކުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ވަނީ، އޭލެވެލް ކިޔަވާ ކުދިންގެ އަދަދު ގިނަވާން އެބަ ޖެހޭ. 2024 ވަނަ އަހަރުގެ އިމްތިހާނުގަ އިރާދަކުރެއްވިއްޔާމު މި ވަނީ އޭލެވެލްއުން ފާސްވި ކުދިން އަދަދު ކުރީ އަހަރަށްވުރެ 106 ކުދިން ގިނަވެފަ. ޕަސެންޓޭޖުގެ ގޮތުން މާ ބޮޑު ކުރިއެރުމެއް ނައި. އެއީ ގާތްގަނޑަކަށް 0.4%ގެ ކުރިއެރުމެއް. އެ 0.4%ގެ ކުރިއެރުމާ އެކުގަވެސް ޔުނިވަރސިޓީތަކަށް ވަދެވޭ މިންވަރަށް ފާސްވި މި 106 ކުދިންނަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މަދު އަދަދެއް ނޫން. އިރާދަކުރެއްވިއްޔާމު ނަތީޖާ މިހާރަށްވުރެ މަތިކޮށް، ފެންވަރު މަތީ ޔުނިވަރސިޓީތަކަށް ވަދެވޭ ކުދިން އަދަދު ގިނަ ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް އެޑިއުކޭޝަން މިނިސްޓްރީގެ ފަރާތުން މިހާރު މިދަނީ ކުރަމުން. ނިންމާލުމުގެ ގޮތުން އަޅުގަނޑު ހަމަ އެންމެ ނުކުތާޔަކަށް އަލި އަޅުވާލާފަ ނިންމާލާނަން. އެއީ ކީ ސްޓޭޖު 5 އޭލެވެލްގަ، އޭލެވެލް މަރުހަލާގަ ގްރޭޑް 11 ނުވަތަ 12ގެ ކިޔަވާ ދަރިވަރުން އަދަދު ގިނަކުރުމަށްޓަކާ އަޅުގަނޑުމެން މިދިޔަ އަހަރުގަ ފެއްޓި ޕައިލެޓް ޕްރޮގްރާމް. ރާއްޖޭގަ 23 ސްކޫލެއްގަ އަޅުގަނޑުމެން ފެއްޓި، މާލެ ނުހިމަނާ އަތޮޅު ތެރޭގަ 23 ސްކޫލެއްގަ މި ފެއްޓި ޕްރޮގްރާމުން ސަރުކާރުގެ ސްކޫލްތަކުގަ އޭލެވެލްއަށް ކިޔަވާ ދަރިވަރުން އަދަދު ކުރީ އަހަރަށްވުރެ 77% މަތިވެގެން ދިޔަ. އަދި ސަރުކާރާ ޕަބްލިކް ޕްރައިވެޓް ޕާޓްނާޝިޕާ ގުޅިގެން، ޕަބްލިކް ޕްރައިވެޓް ޕާޓްނާޝިޕާ ޕްރައިވެޓް ސްކޫލްތަކުގެ މުޅި ޖުމްލަ އެއްކޮށްލުމުން އޭލެވެލް ކިޔަވާ ކުދިން އަދަދު މުޅި ރާއްޖޭގަ 38% އިތުރުވި. މިއާ އެކުގަވެސް އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުން ވަނީ، އަދިވެސް ގިނަ އަދަދެއްގެ ދަރިވަރުން އޭލެވެލްގެ ތައުލީމުން އެބަ މަހުރޫމު ވޭ. އަޅުގަނޑުމެން އެޑިއުކޭޝަން މިނިސްޓްރީގެ ފަރާތުން މަސައްކަތް މި ކުރަނީ، އަތޮޅު ތެރޭގަ 23 ސްކޫލެއްގަ އަޅުގަނޑުމެން ޕައިލެޓް ކުރި އޭލެވެލް ފުރުސަތު ފަހިކުރުމުގެ ޕްރޮގްރާމް އިރާދަކުރެއްވިއްޔާމު، މި ނިމުނު އޯލެވެލްގެ ބެޗަށް ތައާރަފްކޮށް، މާލޭގަ ވެސް މި ޕްރޮގްރާމް ކުރިއަށް ގެންދަން އަޅުގަނޑުމެން ވާނީ މިހާރު ނިންމާފަ. އިއްޒަތްތެރި ރައީސް، މި މަސައްކަތް ކުރުމަށްޓަކާ މާލޭގަ ދެ ސީއެޗްއެސްއީ، މާލޭގެ ސީއެޗްއެސްއީގަޔާ ހުޅުމާލޭގެ ސީއެޗްއެސްއީގަ ޖާގަ އެބަހުރި. އަޅުގަނޑުމެން މަސައްކަތް ކުރާނީ ވީހާވެސް ގިނަ ދަރިވަރުންނަށް ފުރުސަތު ފަހިކުރަން، ދަރިވަރުން ބާކީ ކުރުމުގެ ސަގާފަތް ނައްތާލާ، ރާއްޖޭގަ އޭލެވެލް އެއީ ސްކޫލު ނިންމާ މަރުހަލާގެ ގޮތުގަ އިރާދަކުރެއްވިއްޔާމު، މި 5 އަހަރު ނިމިގެން ދާއިރުގަ ކަނޑައެޅިގެން ދިއުމަކީ، އެއީ ރާއްޖޭގެ ކުރިއެރުމަށް ލިބޭނެ ވަރަށް ބޮޑު، ވަރަށް ބޮޑު ކަމެއް ކަމުގަ އަޅުގަނޑު ފާހަގަކުރަން. މަނިކުފާނުގެ ލަފާފުޅާ އިރުޝާދާ އެކުގަ އިރާދަކުރެއްވިއްޔާމު، އަޅުގަނޑުމެންނަށް އެކަން ހާސިލްވެގެން ދާނެ. އަޅުގަނޑުގެ ވާހަކަ ނިންމާލުމުގެ ކުރިން އަދިވެސް އެއްފަހަރު އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑުމެންގެ މި ޖަލްސާއަށް ވަޑައިގެންނެވި ކަމަށްޓަކާ ޝުކުރު ދަންނަވަން. އަދި މިރޭ އިނާމު ލިބޭ ދަރިވަރުންނާއި އެ ދަރިވަރުންގެ ބެލެނިވެރިންނާއި އަޅުގަނޑުމެންގެ ތައުލީމީ ދާއިރާގެ މުޅި ޓީމުގެ ނަމުގަ މަނިކުފާނަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން. މި ތިބި މޮޅެތި ދަރިވަރުންނަކީ ގައުމު ބިނާކުރުމަށް ފަސްޖެހޭ ބައެއްކަމުގަ ނުވުން. ބޭރުން މޮޅަށް ކިޔަވައިގެން އައިސް ދިވެހި ރާއްޖެއަށް ޚިދުމަތްކުރުމަށް އަޒުމް ކަނޑައެޅުން. 300އެއްހާ ދަރިވަރުން ބޭރުގަ ކިޔަވަން ދައުލަތުން މިކުރާ ހަރަދަކީ އެއީ ވަރަށް ބޮޑު އިންވެސްޓްމަންޓެއް. އެ އިންވެސްޓްމަންޓުގެ އަގު ދިވެހި ރާއްޖެއަށް، ދިވެހިންނަށް، ތިޔަ ކުދިންގެ އުފަން ބިމަށް އޭގެ އަގު އަދާކޮށްދިނުން. އަދި އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ ބަރަކާތް ލެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ވަޒީރު. ވަޒީރު ތިޔަ ދެއްކެވި ވާހަކަފުޅުން މިރޭގެ މި ޙަފްލާގެ މުހިއްމުކަން އެނގިގެން ހިނގައްޖެ. އަދި ހާއްސަކޮށް މަތީ ތައުލީމާ ތަރުބިޔަތު ލިބިފައިވާ ހަރުދަނާ ދަރިންތަކެއް ބިނާކުރުމަށް އިޚްލާޞްތެރި ހިތަކާއެކު ޖޯޝާ ފޯރީގަ ކުރައްވާ ބުރަ މަސައްކަތް ހާމަވެއްޖެ. ކުރިމަގަށްޓަކާ ނިކުންނަން ތިބި މާދަމާގެ ޒުވާން ހިތްތަކަށް އާރޯކަމާ ތާޒާކަން ލިބިގެން ހިނގައްޖެ. ޝުކުރިއްޔާ ލޮބުވެތި ވަޒީރު. އާދެ، ދެން ކުރިއަށްދާނީ މަތީ އަރުތަވެރިންނަށް އިނާމާ ހަނދާނީ ލިޔުން ހަވާލުކުރުން. 2024 ވަނަ އަހަރު މަތީ ސާނަވީ ނިންމާ، އިމްތިހާނުތަކުން މަތީ އަރުތާގެ 10 ވަނަޔަށް ހޮވުނު ދަރިވަރުންގެ ނަން އިޢުލާން ކުރުން. މި ދަރިވަރުންގެ ނަން އިޢުލާން ކޮށްދޭނީ އާމިނަތު ކައިސާ ބިންތު ޢަބްދުﷲ. އައްސަލާމް ޢަލައިކުމް. މި ދަންނަވާލަނީ 2024 ވަނަ އަހަރު މަތީ ސާނަވީ ތައުލީމް ނިންމާ އިމްތިހާންތަކުން 10 ވަނަ ހާސިލްކުރި 42 ދަރިވަރުންގެ ތެރެއިން ފުރަތަމަ 21 ދަރިވަރުންގެ ނަންތައް. މި ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން ދެއްވާ ޓްރޮފީ ދެއްވުމަށް އެދި، މިނިސްޓަރ އޮފް ހަޔަރ އެޑިއުކޭޝަން، ލޭބަރ އެންޑް ސްކިލް ޑިވެލޮޕްމަންޓް، ޑޮކްޓަރ އަލީ ހައިދަރު އަޙްމަދުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޑޮކްޓަރ އަލީ ހައިދަރު އަޙްމަދު. އާހިލް ޢަބްދުﷲ، އަތަމާގެ، ފާފް ނިލަންދޫ، ފާފް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އާއިން ބިން މުޙައްމަދު އިބްރާހީމް، މެޓްރޯ ވިލާ، ތާ ތިމަރަފުށި، މަދަރުސަތުލް އިފްތިތާޙް. އަޙްމަދު އަދީން މުޚްތާރް، ހެންވޭރު ރަތްކުންނާރުގެ، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އަޙްމަދު އިޔާން ޙަސަން، ސްޓާ ލޮޖް، މީމް މުލި، މީމް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އަޙްމަދު މާހިލް އިބްރާހީމް، ދޭލިޔާގެ، ވާވް ކެޔޮދޫ، ކެޔޮދޫ ސްކޫލް. އަޙްމަދު ނަޒާން ނަސީރް، މައްޗަންގޮޅި ރިހިއަލި، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އަޙްމަދު ރަޒާން އަލީ ނަސީރް، ގުލޭ ނޫރާންގެ، ބާ އޭދަފުށި، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އަޙްމަދު ސާހިލް، މެމޯސާ ވިލާ، ޝަވިޔަނި މިލަންދޫ، ފޯކައިދޫ ސްކޫލް. އަޙްމަދު ޔައިޝް މުޙައްމަދު، ނިހަސާ، ހާދާލް ހިރިމަރަދޫ، ޖަލާލުއްދީން ސްކޫލް. އަޙްމަދު ޒައިފް، ދަފްތަރު ނަންބަރު 1244، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އައިމަން ސައީދު، ވެލްބީ ކްރެސެންޓް، ސީން ހުޅުދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އައިޝަތު މަނާލް އަބްދުލް ލަތީފް، ނަފާ، ގާފްދާލް ގައްދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އައިޝަތު ރަފާ ނަސީރް، އާޒާދުގެ އަލިފް އަލިފް އުކުޅަސް، އުކުޅަހު ސްކޫލް. އައިޝަތު ރަނާ، ކަނީރުމާގެ، ރާމީދޫ، ރާ އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އާމިނަތު ދީމާ، ހެންވޭރު ކުމެރި، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އާމިނަތު އީމާން، ހަވީރުގެ، ސީން މީދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އަރީން ސިޔާމް، ޕިންކް ހައުސް، ރާމީދޫ، ރާ އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އަޔާން އަޙްމަދު، މާފަންނު އެވަކޯޑް، މާލެ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. އީމާއު އަލީ ނައީމް، ނަސާ، ރާކިނޮޅަސް، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ފާތިމަތު ހަޝްފާ ހަނީފް، ދޮންލުނބޯ ގަސްދޮށުގެ، ސީން ފޭދޫ، އައްޑޫ ހައި ސްކޫލް. ފާތިމަތު ޝައިހާ ޙަސަން ސައީދު، ސައިމާގެ، ގާފް އަލިފް ދެއްވަދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ތަހުނިޔާ ދަރިވަރުން. 2024 ވަނަ އަހަރު މަތީ ސާނަވީ ތައުލީމް ނިންމާ އިމްތިހާންތަކުން 10 ވަނަ ހާސިލްކުރި 42 ދަރިވަރުންގެ ތެރެއިން ދެން ތިބި 21 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ހަވާލުކޮށްދޭނީ ވެސް މިނިސްޓަރ އޮފް ހަޔަރ އެޑިއުކޭޝަން، ލޭބަރ އެންޑް ސްކިލް ޑިވެލޮޕްމަންޓް، ޑޮކްޓަރ އަލީ ހައިދަރު އަޙްމަދު. ފާތިމަތު މައިލާ މުޙައްމަދު، ޑިމްލައިޓް ށ. ފޭދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ޙަސަން މުލްހަމް މުޙައްމަދު، ރ.ދ. ކުޑަހުވަދޫ، ދާލް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ޙަސަން ޒަކްވާން އާމިރު، ޕޯޓްލޯ، ގ.ދ. ތިނަދޫ، ގ.ދ. އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އިބްރާހީމް ޒައިނޫން އަލީ އަޙްމަދު، ސަދުބަރަކާގެ ޏަވިޔަނި ފުވައްމުލައް، ޏަވިޔަނި އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އިބްރާހީމް ޝަހުމް އިސްމާއިލް، ހެންވޭރު ސުފާރާ، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ޚަދީޖަތު އާޒިމާ، ދިލްޝާދުގެ ށ. ފޯކައިދޫ، ފޯކައިދޫ ސްކޫލް. ޚަޝްޔާ އިސްމާއިލް ޖަމީލް، މައްޗަންގޯޅި ނީލީ ސިތާރާ، މާލެ، އަލް މަދަރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. މާހިލް ނައުފަލް އަލީ، މީލަން ރ. މީދޫ، ރ. އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މަރިޔަމް އަމަތުﷲ ޙަލީމް، މަޒާ ހ.އ. އިހަވަންދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މަރިޔަމް އީޝާ ޢަބްދުﷲ މީޒާދު، ރޯޝަނީމާގެ ސީ. ހުޅުދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މަރިޔަމް އީނާސް އާދަމް، ނިކަގަސްދަށުގެ ހ.ދ. ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް. މީސަމް އަޙްމަދު ރިޒާ، ރޯސްލިން އ.ދ. މަހިބަދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މީސާން ޙުސެން ޙަލީމް، މާފަންނު މީރާއާގެ މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މުޙައްމަދު ފައިޒާން އިބްރާހީމް، ހިޔާ ވ. ރަކީދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މުޙައްމަދު ކައިސާން ނިޔާޒް، މާޗަންގޯޅި ނުއުޅަނދު މާލެ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. މުޙައްމަދު ސޮއިމް ޙުސެން، ސްޓާލޭންޑް، ޅ. ހިންނަވަރު، ޅ. އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މުޙައްމަދު ޔޫހް ޔޫސުފް، ވައިމަތީގެ ށ. މަރޮށި، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މޫސާ ޒަނާއިން ހަމްދޫން، މާފަންނު ވާރޭ ވިލާ މާލެ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. ނަޖާތު އަލީ، އައިރިސް ފ. ނިލަންދޫ، ފ. އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ނައުރާ އިބްރާހިމް ރާޝިދް، ދަފްތަރު ނަންބަރު 1515 މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ޔާމިނާ މަޙްމޫން ޢަބްދުﷲ، އަނބުމާގެ އ.އ. ފޭދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ޝުކުރިއްޔާ ވަޒީރު. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދޭނީ އަލްޔާ އަލީ ރަޝީދު. އައްސަލާމް ޢަލައިކުމް. މި ދަންނަވާލަނީ 2024 ވަނަ އަހަރު މަތީ ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން ނުވަވަނަ ހާސިލްކުރި 49 ދަރިވަރުންގެ ތެރެއިން ފުރަތަމަ 25 ދަރިވަރުންގެ ނަންތައް. މި ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ދެއްވުމަށް އެދި، މިނިސްޓަރ އޮފް ދިވެހި ލެންގުއޭޖް، ކަލްޗަރ އެންޑް ހެރިޓޭޖް، އޮނަރަބަލް އާދަމް ނަސީރު އިބްރާހިމްގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އޮނަރަބަލް އާދަމް ނަސީރު އިބްރާހިމް. އާލާ އާދަމް، މެދުގެ ތާ ގުރައިދޫ، Centre for Higher Secondary Education. އާލާ މުޙައްމަދު ނައުޝާދު، ހެންވޭރު ސުއެޒް މާލެ، Centre for Higher Secondary Education. ޢަބްދުއްނޫރު ބިން މުޙައްމަދު، ނިޔާމަ ށަވިޔަނި ފޯކައިދޫ، ފޯކައިދޫ ސްކޫލް. ޢަބްދުއްރަޙްމާން ބިން ޙަސަން، ހުޅުމާލެ ފްލެޓް ނަމްބަރު 3G02 މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އަޙަދު ނަޞީރު، އާޒާދުގެ ގާފް އަލިފް މާމެންދޫ، Centre for Higher Secondary Education. އަޙްމަދު އައިހަމް އިބްރާހީމް، ފެންފިޔާސްގެ ހާ ދާލް މަކުނުދޫ، Centre for Higher Secondary Education. އަޙްމަދު އަލާއު އިސްމާއިލް، ފޮނިމާގެ ގާފް އަލިފް ކޮނޑޭ، Centre for Higher Secondary Education. އަޙްމަދު އަމަން ޙުސެން، ހެޕީ ލައިފް ލާމް މާވަށް، Centre for Higher Secondary Education. އަޙްމަދު ހައިޝަމް، ވެސްޓް ހައުސް ރާ އިނގުރައިދޫ، Centre for Higher Secondary Education. އަޙްމަދު މުޒްދާން ފަޔާޒް، އަހިގަސްދޮށުގެ ވާވް ފުލިދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އާމިނަތު އަމާނީ، ލޮޖް ދާލް ކުޑަހުވަދޫ، Centre for Higher Secondary Education. އައިޝަތު ހިޝާމާ އިބްރާހީމް، ނޫރައްމާގެ ފާފް ބިލެއްދޫ، ބިލެއްދޫ ސްކޫލް. އައިޝަތު ނީލް ޙުސެން، ފްލެޓް ނަމްބަރު 74G01 މާލެ، Centre for Higher Secondary Education. އައިޝަތު ރީމް ޝާތިރު، ކުދިމާގެ ސީނު ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް. އައިޝަތު ޝައިބާ އާމިރު، އަނޯނާގެ ނަމްބަރު 1 ތާ ތިމަރަފުށި، Centre for Higher Secondary Education. އައިޝަތު ޝައިމް އަޒީޒް، ގްރީން ލައިޓް ސީން މަރަދޫ ފޭދޫ، އައްޑޫ ހައި ސްކޫލް. އައިޝަތު ޝައްމާ ޝިމާދު، ޗެރީމާގެ ސީން ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް. އައިޝަތު ޝައުން ޝަމޫން، ކެރީބިއަން ވިލާ ސީން މަރަދޫ ފޭދޫ، އައްޑޫ ހައި ސްކޫލް. އަލީ އަމީލް މުޙައްމަދު، އަލިމަސްގެ ސީނު ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް. އާމިނަތު ހިލްޔާ ޙުސެން، ހެންވޭރު ވޭމުއިވިލާ މާލެ، Centre for Higher Secondary Education. އަނާ އަޙްމަދު ސަލީމް، ޗާންދަނީގެ އާގެ ހާ އަލިފް ދިއްދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އާސިޔަތު ޙަސަން، ސިނަމާގެ ރާ ކަނޑޮޅުދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އިލްޔާ ނޫރު މުޙައްމަދު ރިޔާޟް، މާފަންނު ބަގީޗާ ވިލާ މާލެ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. ފާތިމަތު މިލްނާ މުޙައްމަދު މުބާސިރު، ސޯސަންގެ އަލިފް އަލިފް އުކުޅަސް، އުކުޅަހު ސްކޫލް. ފާތިމަތު ނަޝްޝާ ނާޒިމް، ހަތިހާ ބާ އޭދަފުށި، ބާ އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ތަހުނިޔާ ދަރިވަރުން. 2024 ވަނަ އަހަރު މަތީ ސާނަވީ ތައުލީމް ނިންމާ އިމްތިޙާންތަކުން ނުވަވަނަ ހާސިލްކުރި 49 ދަރިވަރުންގެ ތެރެއިން ދެން ތިބި 24 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ހަވާލުކޮށްދެއްވާނީ ވެސް މިނިސްޓަރ އޮފް ދިވެހި ލެންގުއޭޖް، ކަލްޗަރ އެންޑް ހެރިޓޭޖް، އޮނަރަބަލް އާދަމް ނަސީރު އިބްރާހިމް. ފާތިމަތު ޝާޔާ އިބްރާހީމް، ރަންތަރި، ސީނު ހިތަދޫ، Centre for Higher Secondary Education. ފާތިމަތު ޝާޔަލް ނަސީހް، ޑެން، ގާފްދާލް ތިނަދޫ، Centre for Higher Secondary Education. ފާތިމަތު ޒާރާ މޫސާ، ކައުސަރު، ސީނު ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް. ހަމްދާ ހަމީދު ހަސަން، ފިނިރޯޅި، ވާވް ކެޔޮދޫ، ކެޔޮދޫ ސްކޫލް. ހަނާން ޖައުފަރު، އިރަމާގެ ހާ އަލިފް މުރާދު، Centre for Higher Secondary Education. އިބްރާހީމް މައިސާން އަޙްމަދު، އުދަރެސް، ދާލް ކުޑަހުވަދޫ، ދާލް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އިފާ ޢަބްދުﷲ، މާފަންނު އަލިހަވާ މާލެ، Centre for Higher Secondary Education. ލަބީނާ ހުސެން ޝުކުރީ، ބިއުޓީން ހައުސް، ރާ އަލިފުށި، އަލިފުށި ސްކޫލް. މައިސާން މުޖްތަބާ އަލީ، ވީނަސްގެ ށަވިޔަނި ފީވައް، Centre for Higher Secondary Education. މަރިޔަމް އަޒްހާ މުޙައްމަދު، ގުރަހާގެ އަލިފްދާލް މަހިބަދޫ، ޖަލާލުއްދީން ސްކޫލް. މަރިޔަމް ހަނާން ހަސަން، ހަވަސާ، ގާފް އަލިފް ދެއްވަދޫ، Centre for Higher Secondary Education. މަރިޔަމް ޒާއިން މިރްފާން، ހެންވޭރު ވުޑްލެންޑް މާލެ، Centre for Higher Secondary Education. މަރިޔަމް ޒަހްވާ އާދިލް، ދަފްތަރު ނަންބަރު 19037 މާލެ، Centre for Higher Secondary Education. މަރިޔަމް މީޝަމް މުޙްސިން، މައްޗަންގޮޅި ނަސީބް މާލެ، Centre for Higher Secondary Education. މުޙައްމަދު ޖުލާން ޝަފީޢު، ގަލޮޅު ނިކަ މާލެ، Centre for Higher Secondary Education. މުޙައްމަދު ސާއި އަކްރަމް، މާފަންނު ޒަރީފާ މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މުޙައްމަދު ޔައިޝް އަލީ، ހެޕީ ވިލާ، ސީން މީދޫ، Centre for Higher Secondary Education. ނިޔާފް މުޙައްމަދު ރަޝީދު، މޫނިމާގެ ރާ މީދޫ، ރާ އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ގާނިދް އާދަމް، ގޮފި، ހާދާލް ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް. ސައުދާ ބިންތު މުޙައްމަދު ބިން އިދްރީސް، ކިލަންމާގެ ތާ އޮމަދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ސުދުނާ ޝަމީމް، ޑިއުންސް ވިލާ، ށަވިޔަނި ފޯކައިދޫ، ފޯކައިދޫ ސްކޫލް. ޔުމްނު ބިންތު އަޙްމަދު، ހެންވޭރު ރީގަލްގެ މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ޒާރާ ބިންތު މަޒާހިމް، ތްރީ ސްޓާ، ގާފްދާލް ތިނަދޫ، ގާފްދާލް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ޒައްޔާން ބިން ނަޒީމް، ޝިމްލާ، ގާފްދާލް ތިނަދޫ، Centre for Higher Secondary Education. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ޝުކުރިއްޔާ ވަޒީރު. ތަހުނިޔާ ދަރިވަރުން. ދެން ހުރި ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދޭނީ ޔާނިޔާ އަޙްމަދު ނަޖީބު. އައްސަލާމް ޢަލައިކުމް. މި ދަންނަވާލަނީ 2024 ވަނަ އަހަރު މަތީ ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން އަށްވަނަ ޙާޞިލްކުރި 49 ދަރިވަރުންގެ ތެރެއިން ފުރަތަމަ 25 ދަރިވަރުންގެ ނަންތައް. މި ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ދެއްވުމަށް އެދި، އެޓާނީ ޖެނެރަލް އަލްއުސްތާޛް އަޙްމަދު އުޝާމްގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އަލްއުސްތާޛް އަޙްމަދު އުޝާމް. އާއިޝަތު ލައިސާ އަޝްރަފް، ހެންވޭރު ސީމާ ވިލާ، މާލެ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. ޢަބްދުﷲ ޣާލީ ރަޝީދު، އާނީކާ ސީން މަރަދޫ، އައްޑޫ ހައި ސްކޫލް. ޢަބްދުﷲ ޒަޔާން އަކްރަމް، އަލިދޯދި ގަފްދާ ތިނަދޫ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. އާހިލް ބިން މުޙައްމަދު ވަޖީހް، ޕެންޓްލޭންޑް ބާ އޭދަފުށި، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އަޙްމަދު އަކްމަލް އަސްލަމް، މާފަންނު ރަބީޢީގެ މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އަޙްމަދު ސާދް ސައުދުﷲ، ކޮކާގެ ސީން ފޭދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އައިކާ ސިޔާމް މޫސާ، ބަހާރުވާދީ ޏަވިޔަނި ފުވައްމުލައް، ޏަވިޔަނި އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އައިޝަތު އާލިމާ، ސަންފްލާވަރ ގަފްދާ ތިނަދޫ، ގަފްދަލް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އައިޝަތު ލުބާ ޝަފީޢު، ހަނީ ސީޒަން ނޫން މަނަދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އައިޝަތު މަލާކް މުޙައްމަދު، މާލެ ގަން ގްރީކްގެ ޏަވިޔަނި ފުވައްމުލައް، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އައިޝަތު މަލްސާ ޝާދިން، މައްޗަންގޯޅި ބަރަކާ މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އައިޝަތު ނަޖުލާ ނިޔާޒް، ނީމް ބާ ހިތާދޫ، ބާ އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އައިޝަތު ޔޫމީ ފަޚްރީ، މާފަންނު ކްރިމްސަން ރޯޒް މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އަލީ އަރްޒަން ޝުޖާއު، ޔޫނިއަން ކާފް ކާށިދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އަލްޔާ މުޙައްމަދު ރިޒްވީ، ގަލޮޅު ގޯލްޑެން ހައުސް މާލެ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. އާމިނަތު މަންހާ މުޙައްމަދު ޝުޖާއު، ހެންވޭރު މިސްޓީ ނައިޓް މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އާމިނަތު ސައުސާން މުޙައްމަދު، އުނިމާގެ ބާ އޭދަފުށި، ބާ އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އައިޝާ އީނާ ޝާމިން ތައުފީޤް، މައްޗަންގޮޅި ވައިމަތީގެ މާލެ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. ދީނާ މުޙައްމަދު، ސިތަރަންމާގެ ސީން ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް. ފާތިމަތު ހުދާ އިސްމާއިލް، ހެންވޭރު އެސްޕީ ވިލާ މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ފާތިމަތު މިހުނާ ހަސަން، ފިނިއައްސޭރި ދާލް ކުޑަހުވަދޫ، ދާލް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ހައްވާ ނަބާހަތު މުޖްތަބާ އަބްދުލް ލަތީފް، ތަނޑިރަތްމާގެ ނޫން ލާންދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މަރިޔަމް ހަމްދާ، އުޖާލާގެ ށަވިޔަނި ފީވައް، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މަރިޔަމް މަންހާތު އުމެއިރް، ނީލަން ޅަވިޔަނި ނައިފަރު، މަދްރަސަތުލް އިފްތިތާޙް. މަރިޔަމް ނަބީލާ ހަސަން، އާބާދުގެ ގާފްދާލް ތިނަދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ތަހުނިޔާ ދަރިވަރުން. 2024 ވަނަ އަހަރު މަތީ ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން އަށްވަނަ ޙާޞިލްކުރި 49 ދަރިވަރުންގެ ތެރެއިން ދެން ތިބި 24 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ހަވާލުކޮށްދެއްވާނީ ވެސް އެޓާނީ ޖެނެރަލް އަލްއުސްތާޛް އަޙްމަދު އުޝާމް. މަރިޔަމް ޔަހްމާ ޔާސިރް، ހެންވޭރު މިނީ ގާޑެން މާލެ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. މާސާ ޙުސައިން އިބްރާހީމް، މައްޗަންގޯޅި ޕަރީވާރު މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މީސަމް ސާރިމް ޙަސަން، އުދަ ގާފްދާ ތިނަދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މުޙައްމަދު ޙުސާން ޙުސައިން، އަސްރަފީގެ ހާ އަލިފް ދިއްދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މުޙައްމަދު އިޔާސް ޙަސަން، މާފަންނު ގައްޕީސް ނެސްޓް މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މުޙައްމަދު ރައިދް ބިން ސައުދުއްލާ، މާފަންނު އޮކާރާ މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މުޙައްމަދު ޝުވާއު ޝުޖާއު، އަސުރުމާގެ ތާދިޔަމިގިލި، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މުޙައްމަދު އުނައިޝް، ހާއޫފާ ހާ އަލިފް އިހަވަންދޫ، ޖަލާލުއްދީން ސްކޫލް. މުޙައްމަދު ޒައިން ޒާހިރު، ހުވަދުމާއާގެ ވާފުލިދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މޫސާ ރާއިފް ރިޔާޒް، ދަފްތަރު ނަންބަރު 1239 މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ނަހްދާ މުޙައްމަދު، ރަބީޢުގެ ނޫން މާފަރު، ކެނދިކުޅުދޫ ސްކޫލް. ނަހުޝަލް ނާޖިޙް ޢަލީ، އުތުރުގެ ލާމް މާމެންދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ނިޝްޔާ ރުޝްދީ، ހުވަނދުމާގެ އަލިފްދާ މަހިބަދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ރާއިދް އިބްރާހިމް ނިޔާޒް، އަސުރުމާގެ މީމް ކޮޅުފުށި، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ރަމްޝާ ޢަބްދުﷲ ނާޝިދް، ހެންވޭރު ތުވަރު މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ރައްޔާން އަޙްމަދު ފަޔާޒް، މާފަންނު ޖޯޖިއާ މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ރައްޔާން ޙުސައިން ނާޒިމް، ރަނިހި މީމް ކޮޅުފުށި، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ރީމް ޢަބްދުﷲ ޝާހިދް، ފްލެޓް ނަންބަރު 96G02 މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ސަދާ ޝަހީމް، ސަހާރާ ރާ ހުޅުދުއްފާރު، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ސާރާ އަޙްމަދު ސައީދު، މާފޫނާ ގާފްދާ ވާދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ޝިފުރާ އިލްޔާސް، މެކާނޯ ޝަވިޔަނި ފޯކައިދޫ، ފޯކައިދޫ ސްކޫލް. ޢުމަރު އުލާއު ޢަބްދުލް ޢަޒީޒް، ކުޅިތުޅާގެ ރާ އިނގުރައިދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ޔޫނުސް ޙައްޔު މައުސޫމް، ގަލޮޅު ތޫތުމާ މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ޒޭން އަނޫޝް ޖަލީލް، ގަލޮޅު ކެޝުއެރީނާ މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ޝުކުރިއްޔާ އެޓާނީ ޖެނެރަލް. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދޭނީ އައިޝަތު މާޔާ ޢަލީ. އައްސަލާމް ޢަލައިކުމް. މި ދަންނަވާލަނީ 2024 ވަނަ އަހަރު މަތީ ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން ހަތްވަނަ ހާސިލްކުރި 51 ދަރިވަރުންގެ ތެރެއިން ފުރަތަމަ 26 ދަރިވަރުންގެ ނަންތައް. މި ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ދެއްވުމަށް އެދި، މިނިސްޓަރ އޮފް ސްޕޯޓްސް، ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން، އޮނަރަބަލް ޢަބްދުﷲ ރާފިޢުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އޮނަރަބަލް ޢަބްދުﷲ ރާފިޢު. ޢަބްދުﷲ ޒިހާމް ޒައީމް، ނަރުގިސް ވިލާ، ގއ ވިލިނގިލި، ގއ އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އަފްރީން ބިންތު އަޚްތަރް، އަތަމާ ވިލާ، އދ މަހިބަދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އަޙްމަދު އިމްދާދު އިމްތިޔާޒް، ބުލްބުލާގެ، ތ. ވިލުފުށި، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އަޙްމަދު މައިސޫން މުސިދް، ރޫބީ، ސީ. ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް. އަޙްމަދު ޒައުލް، ޝަބްނަމީގެ، ދ. ކުޑަހުވަދޫ، އަލް މަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. އައިނީ އަޙްމަދު އަސީލް، މާފަންނު ގޯލްޑަން ސްޕާކް، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އައިޝަތު އަންޖަލް ސައުދުﷲ، އޯޝަން ވިލާ، ބ. ކުޑަރިކިލު، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އައިޝަތު މައިހާ މަތީން، ފުއްލާގެ، ގއ ގައްދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އައިޝަތު ޝީނާ ޝަހީދު، ނިރު، ގއ ވިލިނގިލި، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އާމިނަތު މިދުހާ މުޙައްމަދު މުމްތާޒް، އިރުފުހޭގެ، ގއ ކޮނޑޭ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އާމިނަތު ރާޔާ ޙަސަން، ވައިމަތީގެ، އއ ތޮއްޑޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އާމިނަތު ސަޖާ މުސްލިމް މުޙައްމަދު، ޞަފާ، ށ. މިލަންދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އާމިނަތު ސަމްހާ ޖަމީލް، ރަބީޢުގެ، ނ. މަނަދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އާސިރު މުޙައްމަދު، ހިތަފިނިވާގެ، ޅ. ނައިފަރު، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ފާތިމަތު އަންޖުމް ޞާލިޙް، އެވަލާސްޓް، ގއ ދާންދޫ، ދާންދޫ ސްކޫލް. ފާތިމަތު އިޝާ އިބްރާހީމް، ރިވެލި، ގއ ފިޔޯރީ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ފާތިމަތު ލީން، ވިހިލި، ސީ. މަރަދޫ، އައްޑޫ ހައި ސްކޫލް. ފާތިމަތު ސިބާ، ނާލް، ދ. ކުޑަހުވަދޫ، ދ. އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ޙައްވާ މަހާ ނާޒިމް، މާފަންނު ހިލް އިން ދަ ގާޑަން، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ޙައްވާ ރިފާތު ޝަކޫރު، މާފަންނު ބަށިގަސްދޮށުގެ، މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ޙުސައިން އަނޫފް، ގުލޭ ނޫރައްމާގެ، ސީ. ފޭދޫ، އައްޑޫ ހައި ސްކޫލް. ޙުސައިން މީކާއިލް އާތިފް، މާފަންނު ފުނަދޫ، މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ހުޒަމާއު ޙަސަން، މަޚްމާ، ބ. ހިތަދޫ، ބ. އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އިބްރާހީމް މާހިލް ޢަބްދުﷲ، ލިވަޕޫލް، ހ. ދ. ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް. އިބްރާހީމް މުޒްދާން މުނާޒް، ހެންވޭރު އީވްނިންގ ފްލާވަރ، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އިބްރާހީމް ޝާމިލް ޝަމީމް، ހުޅުމާލެ ފްލެޓް ނަންބަރު 1462001، މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ތަހުނިޔާ ދަރިވަރުން. 2024 ވަނަ އަހަރު މަތީ ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން ހަތްވަނަ ހާސިލްކުރި 51 ދަރިވަރުންގެ ތެރެއިން ދެން ތިބި 25 ދަރިވަރުން މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ހަވާލުކޮށްދެއްވާނީ ވެސް މިނިސްޓަރ އޮފް ސްޕޯޓްސް، ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން، އޮނަރަބަލް ޢަބްދުﷲ ރާފިޢު. އިސްމާޢީލް އާކިފް އަޙްމަދު ޙަބީބް، ޝިފާ، ގދ. ތިނަދޫ، ޏަވިޔަނި އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ޖުމާން އަޙްމަދު ޝުޖާޢު، މަތިމަރަދޫ ފުސްވިލާ ލާމް ގަން، ޙަމަދު ބިން ޚަލީފާ އައްސާނީ ސްކޫލް. ލުހަމް ޢަބްދުލް ލަތީފް، ނިޔަރު ފާފް ނިލަންދޫ، ފާފް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މަންހާ މުޙައްމަދު ޝަރީފް، ހެންވޭރު ހިރިޔާދޫ މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މަރިޔަމް ހަސްނާ ޙަސަން، ފްލާވަރ، ތާ ދިޔަމިގިލި، ތާ އެޓޯލް ސްކޫލް. މަރިޔަމް ޖައިޝާން ޖަލީލް، ކްރެސެންޓްގެ ސީން ހުޅުދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މަރިޔަމް ލައިސާ ޢަބްދުލް ރަޝީދު، ބްލިސް، ހދ. ހަނިމާދޫ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. މަރިޔަމް މަލާކް މުޙައްމަދު، މައްޗަންގޯޅި އުދަރެސް މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މަރިޔަމް ރާޔާ ރައޫފް، ފަލަކް، އދ. މާމިގިލި، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މަރިޔަމް ޝަފާ، ކާށިދޫގެ ގދ. ގައްދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މީޒާ އަޙްމަދު ޒާހިރު، ހަމަތި ރ. އަލިފުށި، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މުޙައްމަދު އަތޫފް އާމިރު، ލުނބޯމާގެ ލާމް އިސްދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މުޙައްމަދު ޙައްބާބް ޙަބީބް، ފޭރުގެ ތާ ވިލުފުށި، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މުޙައްމަދު މާއިން ރަޝީދު، މާފަންނު ވެސްޓް ސީ މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މުޙައްމަދު މާތިން މުމްތާޒް، ހެންވޭރު ހުދުހުދާ މަންޒިލް މާލެ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. މުޙައްމަދު ޝައުން ޝާހިން، ހަޒާރުމާގެ ރ. ކަނޑުހުޅުދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މުޙައްމަދު ވިރްދާން، ވަޔަލެޓް ރޯޒް، ލާމް ފޮނަދޫ، ލާމް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މުޙައްމަދު ޒައިދް ޢަބްދުއްސަމަދު، އޯޝަން، ހދ. ނޮޅިވަރަން، ޖަލާލުއްދީން ސްކޫލް. މުޙައްމަދު ޒީކް އިލްޔާސް، ރަންކޮކާގެ ގދ. މަޑަވެލި، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ރައިފާ ޢަބްދުއް ރައޫފް، އިރަމާގެ ބ. ކުޑަރިކިލު، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ރަހްފާ ޖައުފަރު، ނޫރައްމާގެ ފާފް ބިލެއްދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ރަނާ އަޙްމަދު ޒުހައިރު، މުޒްފަރު، ހއ. ދިއްދޫ، ހއ. އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ރައުޝާ ރަޝީދު، މޯނިން ގްލޯރީ، ހއ. ދިއްދޫ، ހއ. އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ރައްޔާން ބިން ޢަބްދުއް ރައްޒާޤް، އަމަން، ރ. ފޭނު، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ޒަޔާން މުޙައްމަދު، ހެޕީ ބީޗް، ހއ. 12، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދޭނީ އަލާ މުޙައްމަދު ޝާހިދު. އައްސަލާމް ޢަލައިކުމް. މި ދަންނަވާލަނީ 2024 ވަނަ އަހަރު މަތީ ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން ހަވަނަ ޙާޞިލްކުރި 56 ދަރިވަރުންގެ ތެރެއިން ފުރަތަމަ 28 ދަރިވަރުންގެ ނަންތައް. މި ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ދެއްވުމަށް އެދި، މިނިސްޓަރ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް އެންޑް ޓްރޭޑް، އޮނަރަބަލް މުޙައްމަދު ސަޢީދުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އޮނަރަބަލް މުޙައްމަދު ސަޢީދު. ޢަބްދުﷲ ނައިސަމް އުސްމާން، ވައިމަތީގެ ތާ ވިލުފުށި، ވިލުފުށި ސްކޫލް. އާދަމް އިޖްލާލް އިސްމާއިލް، މައްޗަންގޯޅި ކޮޕީގެ މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އަޙްމަދު ލަޔާން ޢަބްދުއްސަމަދު، ހުރާ ސީން ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް. އަޙްމަދު މިފްޒާލް، އެންދެރިމާގެ އަލިފް އަލިފް އުކުޅަސް، އުކުޅަހު ސްކޫލް. އަޙްމަދު ނަޝްޔާން ނާޝިދު، ހުޅުމާލެ ފްލެޓް ނަންބަރު 453204 މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އަޙްމަދު ރައްޔާން މުޙައްމަދު، ހެންވޭރު 100 ފްލާވަރ މާލެ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. އަޙްމަދު ޝިވާރު ޝާހިދު، ޕިންގް ޕޮންގްގެ ސީން ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް. އައިޝާ ރައިދާ އަލީ، ހެންވޭރު މީރު ބަހަރުގެއާގެ މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އައިޝަތު ލައިޝާ ޝިހާމް، ބޭރުގެ ސީން މީދޫ، އަލް މަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. އައިޝަތު ލަމާ، ދުންފިނިގެ ސީން މަރަދޫ، އައްޑޫ ހައި ސްކޫލް. އައިޝަތު މައިސަމް ސަނާ ތަސްނީމް، ސުވާސާގެ ސީން ފޭދޫ، ޏަވިޔަނި އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އައިޝަތު މައިޝާ މަޙްމޫދު، ހުދުމާ ގާފްދާލް މަޑަވެލި، ގާފްދާލް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އައިޝަތު ޝާޔާ ފަސާހް، މާފަންނު ރާޒް މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އާމިނަތު އަޙްމަދު ނައީމް، ސަރަންދީބުގެ ސީން ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް. އާމިނަތު އަސްނާ އަޒްހަރް، އަމަން އަލިފްދާލް ހަންޏާމީދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އާމިނަތު ނައުފާ ނާފިޒް، މަނާހިލް ސީން ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް. އާމިނަތު ޒާރާ އަލީ، ސަނދުރާ 08 މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އަސްލަން އިބްރާހިމް ރަޝީދު، އެހުރު ފާފް ނިލަންދޫ، ފާފް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ފާތިމަތު ސަޖްވާ ޝަރީފް، މާފޮޅޭގެ ތާ ކިނބިދޫ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. ފާތިމަތު ޝާރާ ޝާހް، އެސް ވިލާ ސީން ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް. ފާތިމަތު ޝަދާ މުޙައްމަދު، މާފަންނު އޫޓީ މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ފާތިމަތު ޝުރޫކް މުޙައްމަދު ޝަހީދު، ސާހިލް ގާފްދާލް ގައްދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ފާތިމަތު ޔަމްނާ ބަދިއު، ގްރީން ވިލާ ސީން ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް. ފާތިމަތު ޖިނާން ޖަމީލް، އެސްފިޔަ ގާފް އަލިފް ވިލިނގިލި، ގާފް އަލިފް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ޙައްވާ މައިސާ އަލީ، ހެންވޭރު އީސްޓްވަޑް މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ޙުސައިން ސިމާހް އިބްރާހީމް، އައްސޭރި ވާވް ކެޔޮދޫ، ކެޔޮދޫ ސްކޫލް. އިބްރާހިމް ނާހިލް އަޙްމަދު، މިނާ ބާ ދަރަވަންދޫ، ބާއެޑޯލް ސްކޫލް. އިލްމާ ފަޔާޒް، ޔޫރީކާ ސީން ފޭދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ތަހުނިޔާ ދަރިވަރުން. 2024 ވަނަ އަހަރު މަތީ ސާނަވީ ތައުލީމް ނިންމާ އިމްތިހާންތަކުން ހަވަނަ ހާސިލްކޮށް، ތިން އޭ ސްޓާ އަދި ހަތަރު އޭ ސްޓާ ހާސިލްކުރި 56 ދަރިވަރުންގެ ތެރެއިން ދެން ތިބި 28 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ހަވާލުކޮށްދެއްވާނީ ވެސް މިނިސްޓަރ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް އެންޑް ޓްރޭޑް، އޮނަރަބަލް މުޙައްމަދު ސައީދު. އިރާދާ އަލީ، މަންޒިލް ހއ. 12، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އިޔާން އަލީ މޫސާ، ކުދީނާގެ ބާ ތުޅާދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އިޒްފާ އިބްރާހީމް، މޫންލައިޓް ވާވް ކެޔޮދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އިއްޒަތް ނަޒީރް، ހެދޭކުރި ބާ ތުޅާދޫ، ބާ އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ޖައިޝް ބިން މުޙައްމަދު ޖަވާދް، އުދަރެސް ގއ. ތިނަދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މަލްސާ އަޙްމަދު، ރީޙުއްޞަބާ ހ. ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް. މަރިޔަމް ހަނާން ވިސާމް، ޕާލް ޏަވިޔަނި ފުވައްމުލައް، ޏަވިޔަނި އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މަރިޔަމް ރިކްޒާ ޙަސަން، ހަނދުވަރީގެ ދ. ކުޑަހުވަދޫ، ދ. އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މަރިޔަމް ޝަހާމާ އިސާމް، ހެންވޭރު ވައިފިލާއާގެ މާލެ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. މަރިޔަމް ލީމް މަސޫދު، މިޔަލަނި ދ. ކުޑަހުވަދޫ، ދ. އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މުޙައްމަދު އާހިލް އަޙްމަދު، ނިޝާން ޅ. ހިންނަވަރު، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. މުޙައްމަދު އަމަން އާދަމް، ދިލްބަހާރުގެ ހ. ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް. މުޙައްމަދު ފިޒާން ފަޒާއިލް، ވައިޓް ކޮރަލް ތ. ވޭމަންޑޫ، ވޭމަންޑޫ ސްކޫލް. މުޙައްމަދު ޖައުޝަން އިބްރާހީމް، ޒެސްޓް ޏަވިޔަނި ފުވައްމުލައް، ޏަވިޔަނި އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މުޙައްމަދު ޖޫދް އަޝްފާޤް، މައްޗަންގޯޅި ބަނަފްސާ ހިޔާ މާލެ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. މުޙައްމަދު މާހް މުއްތަސިމް، މައްޗަންގޯޅި ލެވިޝް މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މުޙައްމަދު ނަބްހާން ނިޒާމް، ނާދީ ގ. މަޑަވެލި، އައްޑޫ ހައި ސްކޫލް. މުޙައްމަދު ޝައުން ހިލްމީ، ތްރީ ރޯޒް ސީން ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް. މުޙައްމަދު ޒަލްކް އިބްރާހީމް ޒުހުދީ، ސޯސައްމާގެ ސީން މަރަދޫ ފޭދޫ، އައްޑޫ ހައި ސްކޫލް. ނަބީހް ޝަމީމް، 71001 މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ނޫރާން އަޙްމަދު ނާހިދް، އަވިއެރި ސީން ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް. ރީމް މުޙައްމަދު ރަޝީދު، އަމީނާ މަންޒިލް ހއ. ދިއްދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ރޫޔާ އަޙްމަދު ޔަޒީލް، ހެންވޭރު ފުންވިލު މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ސައިނާ އަޙްމަދު ފައިސަލް، ނަލަހިޔާ ހއ. ހޯރަފުށި، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ޝައިބާން ޝަފީޤް، ދެކުނުގެ ތ. ދިޔަމިގިލި، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ޔަޒީދް ރަޝީދް، އަވިދޭގެ ބާ، އޭދަފުށި، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ޒާރާ ޙަސަން ލަތީފް، ހެންވޭރު ސީވީޑް މާލެ، ބިލަބޮން ހައި އިންޓަރނޭޝަނަލް ސްކޫލް. އިޒުއްދީން އަޙްމަދު ކަމާލް ޢަބްދުލް މަޖީދް އެލްގޮގަރީ، އިޖިޕްޓް، މަދްރަސަތުލް އިފްތިތާޙް، 3 އޭ ސްޓާޒް. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ޝުކުރިއްޔާ ވަޒީރު. ތަހުނިޔާ ދަރިވަރުން. ތަހުނިޔާ އެންމެހާ ދަރިވަރުން، ދަރިވަރުންގެ ތިޔަ ހިތްވަރަށް ސާބަސް ދަންނަވަން. ދަންނަވަންތޯ؟ އުސްތާޒް ޢަލީ މުޞްޠަފާ ވިދާޅުވަނީ، ނޫނުގެ ތާޖާއެކު ޒީނަތްތެރިވެފައިވާ މި ދުނިޔެއަށް ނަޒަރު ހިންގާ ވިސްނާލުމުން، ފިޠުރަތުގެ މަތިވެރިކަން ގުޅިފައިވާ ގޮތާ އެކަމުގެ ޙިކުމަތް ވިސްނި ހިތަށް އުފަލާ ހިތްހަމަޖެހުން ލިބިގެންދާނެ. ތެދުފުޅެއް، ކަމެއްގެ މުހިއްމުކަން އިޙްސާސްވާނީ އެކަމަކާ ވިސްނާ ފިކުރު ކުރި ވަރަކުން. މިގޮތުން އެ ވިސްނާ ކަމަކަށް ތަސައްލީއެއް ލިބިގެންދާނީ އެ ޙާލަތާ ގުޅިގެން އެކި މަންސަތަކާ ފާޅުކުރެވޭ ޝުޢޫރާމެދު ފައްސި ވިސްނުމެއް ގެންގުޅިގެންކަން ގައިމު. ދެން މިއޮތީ މި މަންސާގަ ސީއެޗްއެސްއީ ހުޅުމާލޭ ދަރިވަރުން ހުށަހަޅައިދޭ ޚާއްޞަ ފޯރަމެއް ހުށަހެޅުން. ސީއެޗްއެސްއީ ހުޅުމާލޭ ދަރިވަރުން. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މަތީ އަރުތަވެރިންގެ އިނާމް ދިނުމުގެ ރަސްމިއްޔާތު 2024ގެ ދަރިވަރުންގެ ފޯރަމަށް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މިރޭގެ މި ފޯރަމަކީ އެތައް އަހަރެއްގެ ބުރަ މަސައްކަތަށް ފަހު މަތީ އަރުތަ ހާސިލްކުރި ދަރިވަރުންގެ ޝަރަފްގަ އިންތިޒާމް ކުރެވިފައިވާ ފޯރަމެއް. މި ފޯރަމްގަ އަރުތަ ހާސިލްކުރި ދަރިވަރުންގެ ތެރެއިން ބައެއް ދަރިވަރުންގެ ތައުލީމީ ދަތުރުގަ ކަންކަން ހިނގާދިޔަ ގޮތާ މެދުގަ މަޝްވަރާ ކުރެވޭނެ. އަދި ދިވެހިރާއްޖޭގެ އިޖްތިމާޢީ ހާލަތު މިހާރު އޮތްގޮތާ މެދުގަ މި ދަރިވަރުންގެ ވިސްނުން ހުރި ގޮތަށް އަލިއަޅުވާލެވޭނެ. މި ފޯރަމް ތިބޭފުޅުންނަށް މި ގެނެސްދެނީ އަޅުގަނޑު، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، ހުޅުމާލޭގެ ޑެޕިއުޓީ ސްކޫލް ކެޕްޓަން، ގްރޭޑް 12ގެ ދަރިވަރު އާފް އަލީ އަޙްމަދު. އާދެ، ފޯރަމް ފެށުމުގެ ގޮތުން ކޮންމެ ބައިވެރިއަކަށް ވެސް ތަޢާރަފްވެލުމުގެ ފުރުޞަތެއް އަރުވާނަން. އަޅުގަނޑުމެން ގާތުން ފައްޓަމާ. އާދެ، ޝުކުރިއްޔާ. އަޅުގަނޑަކީ ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، ސީއެޗްއެސްއީ ހުޅުމާލޭގެ ދަރިވަރު، އަދި އެ ސްކޫލްގެ ބެޗް 2024ގެ ސްކޫލް ކެޕްޓަން އިބްރާހިމް ރިފާއު. އަޅުގަނޑަކީ ޖަލާލުއްދީން ސްކޫލްގެ ދަރިވަރު، އަދި އެ ސްކޫލްގެ ބެޗް 2024ގެ ސްކޫލް ކެޕްޓަން އަޙްމަދު ޔާސީން އިބްރާހިމް. އަޅުގަނޑަކީ ޏަވިޔަނި އަތޮޅު ތައުލީމީ މަރުކަޒުގެ ދަރިވަރު، އަދި ބެޗް 2024ގެ އިންގްލިޝް ކްލަބްގެ ޕްރެޒިޑެންޓް އައިކާ ސިޔާމް މޫސާ. ހުރިހާ ބައިވެރިންނަށް ވެސް މި ފޯރަމަށް މަރުޙަބާ ދަންނަވަން. މި ފޯރަމްގެ ފުރަތަމަ ބުރުގެ ފުރަތަމަ ސުވާލު އަޅުގަނޑު ކޮށްލާނީ ޏަވިޔަނި އަތޮޅު ތައުލީމީ މަރުކަޒުގެ ދަރިވަރު އައިކާޔަށް. އައިކާގެ ނަޒަރުގަ އޯލެވެލް ކިޔަވާ ނިންމުމަށްފަހު، އޭލެވެލް ކިޔެވުމަކީ ކިހާ މުހިއްމު ކަމެއްތޯ؟ އެއީ ހަމަ ވަރަށް ވެސް މުހިއްމު ކަމެއް. އޯލެވެލް ހެދުމަކީ އަދި އެންމެ އަސާސީ މިންވަރަށް ކިޔެވުން. އެހެންނަމަވެސް، އޭލެވެލް ހެދުމަކީ އޯލެވެލް ފެންވަރުގަ ހާސިލްކުރި ޢިލްމާ ހުނަރުތަކުގެ ފައުންޑޭޝަން ނުވަތަ ބިންގަލުގެ މަތީ އަދި އިމާރާތެއް ބިނާކުރުމަށްޓަކާ އެންމެ ފުރަތަމަ ފަންގިފިލާ އެޅުން ފަދަ ކަމެއް. އަޅުގަނޑުމެން މިހާރު މި ދިރިއުޅޭ ޒަމާނަކީ ޔުނިވާސިޓީ ފާހެއް އޮތުން ލާޒިމް ޒަމާނަކަށް ވާއިރު، އޭލެވެލް ފުރިހަމަ ކުރުމުން ފެންވަރު ރަނގަޅު ޔުނިވާސިޓީއަކަށް ވަނުމުގެ ފުރުސަތު ލިބޭ. އަދި މީގެ އިތުރުން އޭލެވެލްއަކީ މަދަރުސީ ތައުލީމްގެ ނިމޭ މަރުހަލާގެ ގޮތުގަ ސިޔާސަތު ކަނޑައަޅުއްވާ، އޭލެވެލްގެ ގިނަ ފުރުސަތުތައް މުޅި ރާއްޖެއަށް ފުޅާކުރެއްވުމަށް ރައީސްގެ އިރުޝާދާއެކު ވަޒީރު ކުރައްވާ މަސައްކަތްޕުޅަކީ، އަޅުގަނޑު މި ދެންނެވި ލަނޑުދަނޑި ހާސިލްކުރުމަށް ލިބިގެންދާ ވަރަށް ބޮޑު ބާރެއް ކަމުގަ އަޅުގަނޑު ދެކެން. އާދެ، އަޅުގަނޑުގެ ދެވަނަ ސުވާލު ކޮށްލާނީ ޔާސީންއަށް. ޔާސީން ވަނީ ވަރަށް ފުރިހަމަ އެއްވަނަޔާއި ވޯލްޑް ރޭންކިންގެ ރަންވަނަތައް ވެސް ހާސިލްކޮށްފަ. އޭލެވެލް ތިޔަ ނިންމާލީ ވެސް އަތޮޅުތެރޭ ކުޅުދުއްފުށީ ޖަލާލުއްދީން ސްކޫލްގަ. އެހެންވީމަ، އަޅުގަނޑު އަހާލާ ހިތްވަނީ، މާލެ ނައިސް އަމިއްލަ ރަށުގަ، އަމިއްލަ އާއިލާގެ ގާތުގަ ހުރެގެން ތިހާ މަތީ ކާމިޔާބީއެއް ހޯދުމުގެ އަސްލަކީ ކޮބައިތޯއޭ؟ ޔާސީންގެ ކިޔެވުމުގެ ކަންކަން ރާވާލީ ކިހިނެއްތޯއޭ؟ އަދި ދިމާވި ގޮންޖެހުންތަކާ، އެ ގޮންޖެހުންތަކުން ޔާސީން އަރައިގަތީ ކިހިނެއްތޯއޭ؟ އާދެ، ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، ރަނގަޅަށް ކިޔެވުމަކީ އެއްވެސް ހާލަތެއްގަ ވަކި ރަށަކަށް ޚާއްޞަވެފަ އޮންނަ ކަމެއް ނޫންކަން. މިއަދު ހަމަ ކޮންމެ ތާކު ހުރެގެން ވެސް ރަނގަޅު ފެންވަރަކަށް ކިޔެވޭނެކަން. އެގޮތުން ރަށުގަ ހުރެގެން ކިޔެވުމަކީ އަޅުގަނޑަށް ލިބުނު ވަރަށް ބޮޑު ފަސޭހައެއްވެސްމެ. ސަބަބަކީ ދިރިއުޅުމުގެ ވައްޓަފާޅި ބަދަލު ނުކޮށް، ރަށުގެ ހިތްގައިމު މާހައުލުގަ ރަށަށް ރީތި ނަމެއް ގެނެސްދިނުމަށް މަސައްކަތްކުރުމަކީ އަޅުގަނޑަށް ލިބުނު ހިތްހަމަޖެހުން ލިބުނު ކަމެއްކަމުގަ ވާތީ. ދެން ދެވަނަ ކަމަކަށް ގޮންޖެހުމުގެ ވާހަކަ ފާހަގަކޮށްލައިފި. އާދެ، އަޅުގަނޑަށް ވެސް ދިމާވީ ހަމަ ގިނަ ދަރިވަރުންނަށް ވެސް ދިމާވާނެ ގޮންޖެހުން. އެއީ އެ މާއްދާތައް ނުވަތަ ކޮންޓެންޓް ދަސްކުރުމުގަ ދިމާވާ ގޮންޖެހުން. ދެން މިކަމުން އަރައިގަތުމަށް ޕާސް ޕޭޕަރު ހެދުމާ، ނޯޓް ހެދުމާ، އިންޓަރނެޓް މެދުވެރިކޮށް ދިރާސާ ކުރުން ފަދަ ތަފާތު އުކުޅުތައް ބޭނުން ކުރެވޭނެ. ނަމަވެސް މީގެ އެންމެ މުހިއްމު ނުކުތާއަކީ، މި އުކުޅުތަކުގެ މަތީގަ ގިނަ ދުވަސްތަކެއް ވަންދެން ދެމިހުރެވިއްޖެ ނަމަ، އަމިއްލަޔަށް ޓިއުޝަނުގެ ބޭނުން ނުކޮށްވެސް ރަނގަޅު ނަތީޖާއެއް ހޯދޭނެކަން، އިންޝާﷲ ހަމަ އަމިއްލަ ރަށުގަ ހުރެގެން ނުވަތަ ކޮންމެ ތާކު ހުރެގެން ކަމުގަ ވިނަމަވެސް، ކާމިޔާބު ނަތީޖާއެއް ނެރެވޭނެކަން. އާދެ، މިބުރުގެ އެންމެ ފަހު ސުވާލު އަޅުގަނޑު ކޮށްލާނީ ސީއެޗްއެސްއީ ހުޅުމާލޭގެ ދަރިވަރު ރިފާއުއަށް. އޭލެވެލްގަ ކިޔަވާފަ ތިޔަވަނީ ބިޒްނަސް ދާއިރާގެ މާއްދާތައް ވެސް ހިމެނޭހެން. އަދި ކިޔެވުމުގެ ދުވަސްވަރުގަ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދުގެ ކަންކަން ވެސް ކިޔަވާފަ ވާނެ. އެހެންވީމަ، ރިފާއުގެ ނަޒަރުގަ ދިވެހިރާއްޖޭގަ ކްރިއޭޓިވް އިކޮނޮމީއެއް ޤާއިމްކޮށް، ފަހި ކުރިމަގެއް ބިނާކުރުމަށް އެޅިދާނެ ފިޔަވަޅުތަކަކީ ކޮބައިތޯ؟ އާދެ، ކްރިއޭޓިވް އިކޮނޮމީއެއް ނުވަތަ ދިވެހިންގެ ފަންނުވެރިކަމުގެ އިޤްތިޞާދެއް ބިނާކުރުމަށްޓަކާ އަޅަންޖެހޭ އެންމެ މުހިއްމު ފިޔަވަޅަކީ، ކޮންމެ ދިވެހި ރައްޔިތެއްގެވެސް އެމީހެއްގެ ކިބައިގަ ހުރި ހުނަރަކީ ނުވަތަ ގާބިލްކަމަކީ ކޮބައިކަން އެންމެ ފުރަތަމަވެސް ދެނެގަތުން. އެކަންކަން ފާހަގަކޮށް، އެކަންކަން ތަރައްގީކޮށް، އެކަމުން މަންފާ ހޯދޭނެ މަގުފަހިވޭތޯ މަސައްކަތްކުރުން. ދާދި ފަހުން ނިމިގެން މިދިޔަ ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒު 2025ން 3000އަކަށް އުފެއްދުން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައިރު، ފަޚުރުވެރިކަމާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، މި ހުރިހާ އުފެއްދުމަކީ ވެސް މީ ހައްތާ ވެސް ދިވެހީންގެ އުފެއްދުންތެރިކަމާ ފަންނުވެރިކަމުގެ ދަނޑުތަކުގެ ގޮވާންތައްކަން. ދެން ކްރިއޭޓިވް އިކޮނޮމީގެ ވާހަކަ ދައްކާލާއިރު ފާހަގަކޮށްލަން ޖެހޭ ވަރަށް މުހިއްމު އެހެން ކަމެއް ވެސް އެބައޮތް. އެއީ ދިވެހި ފަންނުވެރިންނާ ފަންނާނުން އުފައްދާ ފިކުރީ މުދާ އެހެނީ އަޅުގަނޑުމެން އާއްމުކޮށް މިކިޔާ އިންޓެލެކްޗުއަލް ޕްރޮޕަޓީގެ ރައްކާތެރިކަން ކަށަވަރު ކުރުމާ ބެހޭ ގޮތުން ޒުވާނުން ހޭލުންތެރިކުރުން، މައުލޫމާތު ފެތުރުން. ހަމަ އެއާއެކު ކްރިއޭޓިވް އިކޮނޮމީއެއްގެ ވާހަކަ ދައްކާލާއިރު އަޅުގަނޑުމެން ހަނދާނުގަ ބަހައްޓަންވީ މީ އެއްވެސް ހާލެއްގަ ފަސޭހަ ކަމެއް ނޫންކަން، މީ ކުޑަކުޑަ މަސައްކަތެއް ނޫންކަން، މީ ވަގުތާ ހިރާސް އަދި ރޭވުންތެރިކަން އެކުލެވޭ ކަމެއްކަން. އެހެންކަމުން އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ޒަޢާމަތުގަ މިފަދަ ކްރިއޭޓިވް އިކޮނޮމީއެއްގެ ހަރުދަނާ ބިންގަލެއް އެޅިގެން ދިޔުމަކީ އަޅުގަނޑުމެންގެ މުސްތަޤްބަލް އާދެ އަޅުގަނޑުމެންގެ ކުރިމަގަށް ލިބިގެންދިޔަ ވަރަށްވެސް ބޮޑު އުޖާލާ ކަމެއް. މީ ވަގުތު ނެގި ކަމެއް ކަމުގަ ވީ ނަމަވެސް، އަޅުގަނޑުމެން ވަޒީފާގެ މާހައުލަށް ނިކުންނައިރު، ކްރިއޭޓިވް އިކޮނޮމީއެއްގެ ފޮނި ރަހަ އަޅުގަނޑުމެންނަށް ލިބޭނެ ކަމާ މެދު ހަމަ ޔަގީން. މިހިސާބުން ފޯރަމްގެ ފުރަތަމަ ބުރު ނިމުނީ. އެހެންކަމުން ފޯރަމްގެ ދެވަނަ ބުރުގެ ސުވާލުތަކާގެން އަޅުގަނޑު ކުރިއަށް ދާނަން. ދެވަނަ ބުރުގެ ފުރަތަމަ ސުވާލު އަޅުގަނޑު ކޮށްލާނީ ޔާސީނަށް. މިއަދު އަޅުމެންގެ މުޖުތަމަޢުގެ ތެރެއިން ވަރަށް ގިނަ ނޭދެވޭ ކަންތައްތައް މިދަނީ ފެންނަމުން. ހިތާމަޔަކީ ކިޔަވާ ކުދިންގެ ތެރެއިން ވެސް މިފަދަ އަމަލުތައް ފެންނަކަން. ޔާސީން ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެންގެ ދިވެހި މުޖުތަމަޢަކީ އަޚްލާޤީ ގޮތުން ރަނގަޅު މުޖުތަމަޢަކަށް ހެދުމަށްޓަކާ ހުރި ގޮންޖެހުންތަކަކީ ކޮބައިތޯ؟ އާދެ، ހަގީގަތުގަ އަޚްލާގު މި އުފެދިގެން އަންނަނީ ގޭތެރެއިން ނުވަތަ އެ ކުއްޖަކު ހެދިބޮޑުވާ މާހައުލަކު. އެހެންކަމުން މި މާހައުލު ނުވަތަ މި ވެއްޓަކީ ހެދިބޮޑުވާ ދަރިވަރަށް ރަނގަޅު އަޚްލާގީ ސިފަތައް އަށަގަނުމަށް ވާގިވެރިވާ މާހައުލަކަށް ކޮންމެހެން ވެސް ހަމަ ވާންޖެހޭ. މިދަންނަވަނީ ވަކި މާއްދީ ކަންކަމުގެ ވާހަކަ އެކަންޏެއް ވެސް ނޫން. މާއްދީ ކަންކަމުގެ އިތުރުން އަދި އެއަށްވުރެ ބޮޑަށް މައުނަވީ ކަންކަމަށް ހާއްސަ ސަމާލުކަމެއް އެބަ ދޭންޖެހޭ. އެހެންކަމުން ގޮންޖެހުމެއް ގޮތުގަ މި ފާހަގަކޮށްލެވެނީ، މި ރިވެތި އަޚްލާގީ ސިފަތައް އެ ދަރިވަރަށް ރަނގަޅަށް އޮޅުންފިލުވައި ނުދެވުން، ނުވަތަ އެކަމުގެ ރަނގަޅު ނަމޫނާއަކަށް ނުވެވުން. މީގެ އިތުރުން ހެދިބޮޑުވާ ދަރިވަރަކީ ނަފްސާނީ ގޮތުން ދުޅަހެޔޮ ކުއްޖަކަށް ވުމަށްޓަކާ މި ބޭނުންވާ ލޯތްބާ އަޅާލުމާ އިޙްތިރާމް ވެސް އާއިލާގެ ފަރާތުން ލިބެންޖެހޭ. ނޫންނަމަ، މި އަސާސީ ބޭނުންތައް ފުއްދުމަށް އެ ކުއްޖާ ނިކުންނާނީ ގެއިން ބޭރަށް. އެހީއަށް އެދެވޭނީ ނުދަންނަ ބައެއްގެ ފަރާތުން. ނަތީޖާއަކީ އެ ކުއްޖާގެ މަގު އޮޅި، ނުބައި އަމަލުތަކަށް ހުށައެޅިގެން ދިޔުން. ކުށުގެ ވެއްޓަށް ތައާރަފްވެ، ފަހަރުގަ މުޅި ހަޔާތް ބަރުބާދުވުމަށްވެސް މަގުފަހިވުން. ޔާސީންގެ ވާހަކައިން ވަރަށް ގިނަ ގޮންޖެހުންތަކެއް ފާހަގަވެގެން ގޮއްސި. އައިކާ ދެކޭ ގޮތުގަ މި ގޮންޖެހުންތަކުން އަރައިގަނެ، އިސްލާމީ ފަލްސަފާޔާ މުޖްތަމަޢުގެ އަސާސްތައް ހިފަހައްޓާ، ފޭރާން ރަނގަޅުކުރުމަށް ކިޔަވާކުދިންނަށް އަދާކުރެވޭނެ ދައުރަކީ ކޮބައިތޯ؟ އަދި ދަރިވަރުން މި ދައުރު އަދާކުރުމަށް ސްކޫލްތަކުން އެހީތެރިވެވޭނީ ކޮން ގޮތަކަށްތޯ؟ އަޅުގަނޑުވެސް ޔާސީންގެ ވާހަކައަށް ވަރަށް ބޮޑަށް ތާއީދު ކުރަން. ގޭތެރޭގެ މާހައުލާ އަދި މުޅި މުޖްތަމަޢުވެސް މިކަންކަމުގަ ވަރަށް ބޮޑު ދައުރެއް އަދާކުރޭ. އަދި ހާއްސަ ގޮތެއްގަ ކިޔަވާކުދިންނަށް އަދާކުރެވޭނެ ދައުރު އެހާމެވެސް ބޮޑު. ފުރަތަމަ އަޅުގަނޑުމެންނަކީ ވަކި ގޮތެއް ގަބޫލުކޮށް، ވަކި ތަރުބިއްޔަތަކަށް ހާއްސަވެފާ ތިބި ކުދިބައެއްކަން ދެނެގަންނަން އެބަޖެހޭ. އާދެ، މިދެންނެވީ އިސްލާމީ ރިވެތި ފަލްސަފާގެ ވާހަކަ. އިސްލާމީ ރިވެތި ގަހަނާ އަޅައިގެން މުޖްތަމަޢުގަ ދަރިވަރެއްގެ ފޭރާމުގަ ހުރުން އެއީ ކިޔަވާ ކުއްޖަކަށް އަދާކުރެވޭނެ އެންމެ މުހިއްމު ދައުރު. މުޖްތަމަޢުގެ އެކަކު އަނެކަކަށް އަޅާލުމުގެ ރިވެތި ސިފަ އަށަގެންނެވުމަށްޓަކާ ސްކޫލްތަކުން ވެސް ހަމަ ވަރަށް ބޮޑު، ވަރަށް ގިނަ އެހީތެރިކަން ފޯރުކޮށްދޭ. ސްކޫލްގެ މަންހަޖު ބިނާވެފައިވާ ގޮތަށް ބަލާލާއިރުވެސް، ދަރިވަރުންގެ ކިބާގަ މިދެންނެވި އިސްލާމީ އަގުތައް އަށަގެންނެވުމަށްޓަކާ، ކްލާސްތަކުގެ ތެރޭގަ ނަގާދޭ ފިލާވަޅުތަކުގެ އިތުރުން އަދި އަމަލީ ގޮތުން އެކަންކަން ކުރުމަށްޓަކާވެސް ތަފާތު ގިނަ ހަރަކާތްތައް ކުރިއަށް ގެންދަވާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އާދެ، މި ފޯރަމްގެ އެންމެ ފަހު ސުވާލު އަޅުގަނޑު ކޮށްލާނީ ރިފާއުއަށް. ދިވެހި މުޖްތަމަޢު ދުންފަތާ ދުރުކޮށް، ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމަށް އަލަށް ވަންނަ ކުދިން އެކަމުން ދުރުކުރުމަށް، ޖެނެރޭޝަން ބޭންގެ ގޮތުގަ ދިވެހި ސަރުކާރުން ވަނީ ދާދި ފަހުން ވަރަށް ހަރުދަނާ ފިޔަވަޅުތަކެއް އަޅުއްވާފަ. އެގޮތުން ރިފާއު ދެކޭ ގޮތުގަ މިކަމުގެ ސަބަބުން އަޅުގަނޑުމެން ޒުވާނުންނަށް ލިބޭނީ ކޮންކަހަލަ ފައިދާތަކެއްތޯ؟ އާދެ، ޖެނެރޭޝަން ބޭންގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ލިބިގެންދާނެ އެންމެ ބޮޑު ފައިދާއަކީ، މި ޒަމާނުއްސުރެ ކޫލް ނުވަތަ ސަޅި ކަމެއްގެ ގޮތުގަ ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން އަޅުގަނޑުމެންގެ ތެރޭގަ އާއްމުވެފަ މިއޮންނަނީ. މި ދެކޭ ދެކުމަށް ނިމުމެއް ގެނައުމަށް ގާނޫނަކުން ބާރު ލިބިގެން ދިޔުން. އަޅުގަނޑުމެން ތެރޭ އުޅޭ ގިނަ ޒުވާނުންނަށް ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމަކީ ވަރަށް އާދައިގެ ކަމެއް. އެއީ ލައިފްސްޓައިލް ޗޮއިސްއެއް. ނަމަވެސް ހަގީގަތަކީ މި ލައިފްސްޓައިލް ޗޮއިސްގެ ސަބަބުން އެއާ ގުޅުމެއްނެތް އެތައް އެތައް ބަޔަކަށް ގުނާ އަދަދު ނުކުރެވޭ ވަރަށް ސެކަންޑް ހޭންޑް ސްމޯކް މެދުވެރިކޮށް ގެއްލުން ލިބޭކަން. ސިނގިރޭޓަކީ، ދުންފަތަކީ މީ މާލީ ގޮތުން ބެލިކަމުގަ ވީނަމަވެސް އެހާ ނުރައްކާތެރި އެއްޗެއް. ނެތް ފައިސާއިން ދުންފަތް ގަންނަން އުޅުމުގެ ސަބަބުން މީހާގެ މުޅި ހަޒާނާ ހުސްވެ، މީހާ ބިކަވެ، މަގުމައްޗަށް ސަލާން ޖަހަން ނިކުންނަން ޖެހޭ ހާލަތްތައް އަޅުގަނޑުމެންނަށް ފެންނަނީ އާދެ މިއަދު މަދަކުންނެއް ނޫން. ހަމަ އެއާއެކު ދުންފަތުގެ ވާހަކަ ދައްކާލާއިރު، އެއިން އެ ލިބޭ ސިއްހީ ގެއްލުންތައް ކޮންމެހެން ވެސް ފާހަގަކޮށްލަން ޖެހޭ، އެހެން ނޫންތޯ؟ އާދެ، ވޯލްޑް ހެލްތް އޯގަނައިޒޭޝަން، ޑަބްލިއުއެޗްއޯއިން ހާމަކުރައްވާ ގޮތުގަ، ދުންފަތުން 25 ވައްތަރުގެ ބައްޔެއް އިންސާނާޔަށް ޖެހޭއިރު، އޭގެ ތެރޭގަ ކެންސަރާ، ނޭވާލާ ނިޒާމަށް ޖެހޭ ބަލިތަކާ އަދި އެޑިކްޝަނަކީ މީ ދާއިމީ ގޮތުން މީހާޔަށް ގެއްލުން ލިބޭ ބަލިތަކެއް. އެހެންކަމުން، މި ޖެނެރޭޝަން ބޭންގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ލިބިގެންދާ އެންމެ ބޮޑު އުފަލަކީ، ސިއްހީ ގޮތުން ދުޅަހެޔޮ މުޖްތަމައެއް، ސިއްހީ ގޮތުން ދުޅަހެޔޮ ޖީލެއް ބިނާކުރުމަށްޓަކާ އާދެ ފަހި ފުރުސަތުތަކެއް ލިބިގެން ދިޔުން. ހަގީގަތުގަ މި ޖެނެރޭޝަން ބޭންގެ ސަބަބުން އެންމެ ބޮޑަށް، އެންމެ ފުރަތަމަ ފައިދާ ކުރާނީ އަޅުގަނޑުމެން ޒުވާނުންނަށް. އެހެން ނޫންތޯ؟ އާދެ. ޝުކުރިއްޔާ ރިފާއު. މި ހިސާބުން އަޅުމެންގެ ފޯރަމް ނިމުމަކަށް އައި. ފޯރަމްގަ ބައިވެރިދެއްވިކަމަށްޓަކާ ތިން ބައިވެރިންނަށްވެސް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަދިވެސް އެއްފަހަރު ތިޔަ ހޯއްދެވި ކާމިޔާބީއަށް ތަހުނިޔާ ދަންނަވަން. ހަމަ މިއާއެކު މި ފޯރަމް ޝައުގުވެރިކަމާއެކު ބައްލަވާ އަޑުއެއްސެވި ކަމަށްޓަކާ އެންމެހާ ޖަލީސުންނަށް ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަން. އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި، އަމާން، ރައްކާތެރި ރެޔަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ދަރިވަރުން. ތިޔަ ހާމަކޮށްދިނީ ވަރަށް އުއްމީދީ ހިޔާލުތަކެއް. ޝައްކެއް ނެތް، ޤައުމުގެ ކުރިމަގާމެދު އަދުގެ ޒުވާނުންގެ ޝުޢޫރު މިދަނީ ހާމަވަމުން. ޢިލްމީ ނަޒަރަކުން އެކި މަންސަތަކުގަ ފާޅުކުރެވޭ ޝުޢޫރަކީ ބިނާކުރުވަނިވި ގޮތެއްގަ ބަލައިގަނެވިދާނެ ކަމެއްކަން މިދަނީ ކަށަވަރުވަމުން. ދެން ކުރިއަށްދާނީ 2024 ވަނަ އަހަރު މަތީ ސާނަވީ ނިންމާ އިމްތިހާނުތަކުން މަތީ އަރުތާގެ ފަސްވަނައަށް ހޮވުނު ދަރިވަރުންގެ ނަން އިޢުލާން ކުރުން. މި ދަރިވަރުންގެ ނަން އިޢުލާން ކޮށްދޭނީ އިބާ އަޙްމަދު. އައްސަލާމް ޢަލައިކުމް. މި ދަންނަވާލަނީ 2024 ވަނަ އަހަރު މަތީ ސާނަވީ ތައުލީމް ނިންމާ އިމްތިހާނުތަކުން ފަސްވަނަ ހާސިލްކުރި 41 ދަރިވަރުންގެ ތެރެއިން ފުރަތަމަ 21 ދަރިވަރުންގެ ނަންތައް. މި ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ދެއްވުމަށް އެދި، މިނިސްޓަރ އޮފް ހެލްތް، އޮނަރަބަލް ޢަބްދުﷲ ނާޒިމްގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އޮނަރަބަލް ޢަބްދުﷲ ނާޒިމް. ޢަބްދުﷲ ހާޒިމް ޝާހިދު، ޕިންކް ހައުސް ސީނުފޭދޫ، Centre for Higher Secondary Education. އަފާފް އަޙްމަދު މުޞްޠަފާ، ވިންޓަރ ހައުސް ބާ ތުޅާދޫ، Centre for Higher Secondary Education. އަޙްމަދު އާރިޒް ރިނާޒް، ވާޖެހޭގެ ގާފް އަލިފް ވިލިނގިލި، Centre for Higher Secondary Education. އަޙްމަދު އަނޫފް އާދަމް، ފީރޯޒް ތާ ކިނބިދޫ، Centre for Higher Secondary Education. އަޙްމަދު ދީދާތު ރަޝީދު، ސީވާން ސީނު ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް. އައިޝާ މިސްކާ މަޖީދު، މައްޗަންގޯޅި ވޭސައިޑް 705 މާލެ، Centre for Higher Secondary Education. އައިޝަތު އައިނީ، ދިލްބަހާރުގެ ތާ ދިޔަމިގިލި، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އައިޝަތު ލާނާ ޠައްޔިބް، ހަޒާރުގެ ސީނު މަރަދޫ، އައްޑޫ ހައި ސްކޫލް. އައިޝަތު ނަޞްރުﷲ، ރަންގަލް ގާފް ދާލް ތިނަދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އައިޝަތު ނީލް އަޙްމަދު، އިރަމާގެ ތާ ތިމަރަފުށި، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އައިޝަތު ރާޔާ މުޙައްމަދު، ނޫރާނި މާގެ ދާލު ހުޅުދެލި، Centre for Higher Secondary Education. އަމާނާ ބިންތު މުޙައްމަދު އިސްމާޢީލް، މާފަންނު ލިޔާގެ މާލެ، Centre for Higher Secondary Education. އާމިނަތު އިނާން ޙުސައިން، އުރަހަ ށަވިޔަނި ފޯކައިދޫ، ފޯކައިދޫ ސްކޫލް. އާމިނަތު ނާޖިހާ ޢަލީ، މާނިފާ ލާމު ދަނބިދޫ، Centre for Higher Secondary Education. އަތްފާން މުޙައްމަދު އާތިފް، ހެންވޭރު މިރިއަންދޫ މާލެ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. އަވާން ޝައުކަތު، މޫންލައިޓްގެ ސީނު މީދޫ، އައްޑޫ ހައި ސްކޫލް. އައްޔޫބް މުޙައްމަދު ސުޢޫދު، އާބަހާރުގެ ގާފް އަލިފް ދާންދޫ، Centre for Higher Secondary Education. އީޝާ ތޮލާލް، ރޯޒްމޭރީ ސީނު ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް. ފާތިމަތު އަންޖަލް މުޙައްމަދު، ވަލުމިސްކިތްދޮށުގެ ސީނު މަރަދޫ، އައްޑޫ ހައި ސްކޫލް. ފާތިމަތު ލާރާ ޢަބްދުލް ޣަފޫރު، އިރުމަތީގެ ސީނު މަރަދޫ، އައްޑޫ ހައި ސްކޫލް. ފާތިމަތު ރީމާ، ރެވިމޫ އަލިފް ދާލް މާމިގިލި، Centre for Higher Secondary Education. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ތަހުނިޔާ ދަރިވަރުން. 2024 ވަނަ އަހަރު މަތީ ސާނަވީ ތައުލީމް ނިންމާ އިމްތިހާނުތަކުން ފަސްވަނަ ހާސިލްކުރި 41 ދަރިވަރުންގެ ތެރެއިން ދެން ތިބި 20 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ހަވާލުކޮށްދެއްވާނީވެސް މިނިސްޓަރ އޮފް ހެލްތް އޮނަރަބަލް ޢަބްދުﷲ ނާޒިމް. ފާތިމަތު ސުދާ މުޙައްމަދު، ޗާންދަނީގެ ހއ. ހޯރަފުށި، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ފާތިމަތު ތަރަފް ޢަލީ ޒަރީފް، ފަލަސްޠީނު ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް. ހަމްނާ ނައީމް، ތުނިވެލިބާ ކިހާދޫ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. ޙައްވާ އުލާ ފިރާގް، ރަންކޮކާގެ އަ.އ. ތޮއްޑޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އިބްރާހިމް ސަމާހް، ގޮނޑުމަތީގެ ހއ. އިހަވަންދޫ، އިހަވަންދޫ ސްކޫލް. އިނާން މުޙައްމަދު ޝަކީބް، ގުލަލާ މާގެ ފ. ފީއަލި، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މަރިޔަމް އިބާދާ އަބޫބަކުރު، ވަށަފަރުގެ ހ.ދ. ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް. މަރިޔަމް މަނާލް މަމްދޫޙް، ބަހާރުގެ ހއ. ތުރާކުނު، ޖަލާލުއްދީން ސްކޫލް. މަރިޔަމް ސައުލާ، ރިވަރ ހއ. އިހަވަންދޫ، އިހަވަންދޫ ސްކޫލް. މަރިޔަމް ޔޫހާ، ކޮށިބިއްލޫރުގެ ތ. ވިލުފުށި، ވިލުފުށި ސްކޫލް. މިކްޔާލް އަޙްމަދު ޝަރީފް، ވައްތީނިގެ ސ. ހިތަދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މިންނަތުﷲ ޢަބްދުލް ޢަޒީޒް، ތޫނިސް ކ.ދ. ހޯނޑެއްދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މުޙައްމަދު އަޒަމް ޢަބްދުލް ސައްތާރް، ހިރިހަމާދީގެ ކ.ދ. ތިނަދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މުޙައްމަދު ރާސިމް ވަޙީދު، ސާވާން ސ. ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް. މުޙައްމަދު ރަޔާން ތޮލާލް، މައްޗަންގޯޅި އަންޑަޕޫލް އާގެ މާލެ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. މުޙައްމަދު ރައްޔާން ޖައުފަރް، ސޯސަންގެ ކ.ދ. ރަތަފަންދޫ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. މުޙައްމަދު ޝައްފާން އާދަމް، ފިފްޓީ ފްލާވަރ އަ.އ. އުކުޅަސް، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ސާހާ ޙުސައިން ޝަރީފް، ރީހުއްސާބާ ތ. ކިނބިދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ޝައުފާ ޢަލީ، ހެލިގެލި ރ. މީދޫ، ރާއިޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ޔަމްނާ އަޙްމަދު، މިރިހަމާގެ ބ. އޭދަފުށި، ބާއިޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ޝުކުރިއްޔާ ވަޒީރު. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަން އިޢުލާން ކޮށްދޭނީ އާމިނަތު މައިރާ ރަމީޒް. އައްސަލާމް ޢަލައިކުމް. މި ދަންނަވާލަނީ 2024 ވަނަ އަހަރު މަތީ ސާނަވީ ތައުލީމް ނިންމާ އިމްތިޙާންތަކުން ހަތަރުވަނަ ހާސިލްކޮށް، ތިން އޭ ސްޓާ އަދި ހަތަރު އޭ ސްޓާ ހާސިލްކުރި 31 ދަރިވަރުންގެ ނަން. މި ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ދެއްވުން އެދި، މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ، އޮނަރަބަލް އަލީ އިޙްސާންގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އޮނަރަބަލް އަލީ އިޙްސާން. އާޒު އާދަމް ޚާލިދު، ގަލޮޅު ސިލްވަރުގެ، މާލެ، Centre for Higher Secondary Education, 4 A stars. ޢަބްދުﷲ އިޔާސް މުޙައްމަދު، ފާހިށަވެނި ކޮމަންޑޫ، Centre for Higher Secondary Education. އަޙްމަދު އަފްލާ އާދަމް، އަލިހާ ލާމް މާވަށް، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އަޙްމަދު ޔައިޝް ޔޫސުފް ޒިޔާދް، ޖީޒާ ބާ އޭދަފުށި، ބާ އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އައިޝަތު ޖަންނަތް ޖަމީލް، ފްލެޓް ނަމްބަރު C52D، މާލެ، Centre for Higher Secondary Education. އައިޝަތު ލައިސާ ޝާހް، ޝާހުގެ ސީން ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް. އައިޝަތު ނަދާ ހަބީބް، ވިނޯލިއާ ސީން ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް. އައިޝަތު ނައިޝާން ނަޝީދު، ގަލޮޅު ނާޝިދު ވިލާ، މާލެ، Centre for Higher Secondary Education. އައިޝަތު ޝައިލާ ނާޒިމް، ކިބިގަސްދޮށުގެ އަލިފް އަލިފް ތޮއްޑޫ، Centre for Higher Secondary Education. އާމިނަތު އިސްރާ ޖައުފަރު، ސީޒަންގެ ރާ މާކުރަތު، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. އާމިނަތު ޝިއުމާ ޢަބްދުއް ރަޝީދު، ޝަހޭލި ހާދާލް ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް. އާމިނަތު ޔުމްނު ޔޫސުފް، ވާވު ކަރަންކާ މާލެ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. އަނާ ޢަބްދުއް ސައްތާރު، ހުޅުމާލެ ފްލެޓް ނަމްބަރު 143-106 މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އަނަސް މުޙައްމަދު ޙަމީދު، ހެންވޭރު އީޝާ މާލެ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. އަސަދު ޢަލީ ޝަރީފް، ދަފްތަރު ނަމްބަރު 10281 މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ފަދުވާ އިސްމާއިލް، ބިލާލުގެ ތާ ތިމަރަފުށި، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ހަސްނާ ޢަބްދުﷲ ސައީދު، ބީޗް ވިލާ ސީން ފޭދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ޙަސަން ލަޔާން މުޙައްމަދު، ގަލޮޅު ރޮކެޓްގެ މާލެ، Centre for Higher Secondary Education. އިބްރާހިމް އާޔަން އިމްތިޔާޒް، މާފަންނު ސަލްޖަމްގެ މާލެ، Centre for Higher Secondary Education. މާހިލް އަޙްމަދު، ރޯޒްމީޑް ގާފްދާލް ފިޔޯރީ، Centre for Higher Secondary Education. މަޚްދޫމް ބިން ޙުސައިން، ހެންވޭރު ވީސުންގެ މާލެ، Centre for Higher Secondary Education. މަރިޔަމް ހުމާމް މުޙައްމަދު، މާފަންނު ފެހިވިނާ މަންޒިލް މާލެ، Centre for Higher Secondary Education. މަރިޔަމް ސަޖާ މުޙައްމަދު، އަސުރުމާގެ ކާފް ތުލުސްދޫ، Centre for Higher Secondary Education. މުޙައްމަދު އީލާފް އިމްރާން، މުއްލަފުށި ރާ ރަސްގެތީމު، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. މުޙައްމަދު މާކިން މިއްދަތު، މާފަންނު ރަދީފް މާލެ، Centre for Higher Secondary Education. މުޙައްމަދު ސަހުދީ އަޙްމަދު، މޯނިން ވާދީ ނޫން ހޮޅުދޫ، މޭނާ ސްކޫލް. މޫސާ މާޒް، އެފިކްސްޑް ހާ އަލިފް ކެލާ، Centre for Higher Secondary Education. މުޖާހިދު ބިން ޔަޒީދު، އިރުދޭމާގެ ލާމް މާބައިދޫ، Centre for Higher Secondary Education. ރަޔާން ޢަބްދުއް ރަޝީދު، މާފަންނު ވައިޓް ބާޑީ މާލެ، Centre for Higher Secondary Education. ސަޖާހަތް ސައުދުﷲ، އަތަމާވިލާ ސީން ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް. ޝިއުރާ ރަޝާދު، އަނބުމާގެ ހާ އަލިފް ހޯރަފުށި، Centre for Higher Secondary Education. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ޝުކުރިއްޔާ ވަޒީރު. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަން އިޢުލާންކޮށްދޭނީ ދައުސް މުޙައްމަދު ފަސީޙް. އައްސަލާމް ޢަލައިކުމް. މި ދަންނަވާލަނީ 2024 ވަނަ އަހަރު މަތީ ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާނުތަކުން ތިންވަނަ ހާސިލްކޮށް، ތިން އޭ ސްޓާ އަދި ހަތަރު އޭ ސްޓާ ހާސިލްކުރި 20 ދަރިވަރުންގެ ނަން. މި ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ދެއްވުމަށް އެދި، މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ، ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބްގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް. އަޙްމަދު ރަޒާން އާދަމް، ދަބުގެ ހއ، އިހަވަންދޫ، ޖަލާލުއްދީން ސްކޫލް. އައިޝަތު ދާއިން އަޙްމަދު ޝަރީފް، ގަލޮޅު ސަފޫރާ މަންޒިލް، މާލެ، އަލް މަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. އައިޝަތު ހަނާން އިލްޔާސް، ނީލަމް، ހދ، ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް. އައިޝަތު އިނާން ހަމްޒާ، ބީޗް ހައުސް، ގއ، ވިލިގިލި، ގއ އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އަމަތުﷲ ޝަރީފް އަޙްމަދު، މާފަންނު ބޯގަ، މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް، 3 A stars. އާމިނަތު ޢަލީ، ޓިއުލިޕް، ހދ، ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް. އާމިނަތު މީޝާ މިސްރު، މައްޗަންގޯޅި އުއިގުޅާގެ، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ފާތިމަތު ލުބްނާ އަޙްމަދު، ކައުނިގެ، ތ، ވިލުފުށި، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ފާތިމަތު ސަމްހާ އަޙްމަދު، ވ، ފަލިވަޅު، މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ފާތިމަތު އުލާ ފާއިޒް، ޗާންދަނި ވިލާ، ދ، މީދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ޙައްވާ ސަލްވާ ޝަރީފް، ރީތި ގަސްހޮށިގެ، ސ، މަރަދޫ، އައްޑޫ ހައި ސްކޫލް. އިފްހާމް ޙަސަން، ކެލާމާގެ، ގއ، ވިލިގިލި، ގއ އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އިސްމާއިލް ޝާބިން މާހިރު، ބާޑް ވިލާ، ބ، ތުޅާދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ޖާޒިލް މުޙައްމަދު ސަނޫޖް، މާފަންނު ކާޕެންޓަ ވިލާ، މާލެ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. މަރިޔަމް އިޔާ އިސްމާއިލް، ޝާދީ ވިލާ، ދ، މީދޫ، ދ، އެޓޯލް ސްކޫލް، 3 A ސްޓާސް. މުޙައްމަދު ސާދިން މޫސާ، ރޯސް، ހދ، ހިރިމަރަންދޫ، ޖަލާލުއްދީން ސްކޫލް. މުޙައްމަދު ޝައްޔާން، މަލަފެހި، ހއ، އިހަވަންދޫ، އިހަވަންދޫ ސްކޫލް. މުޙައްމަދު ޒައިން ޢަލީ، ކެލާގެ، ގއ، ވިލިގިލި، ގއ އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ، 3 A ސްޓާސް. ރީޝާން އިބްރާހީމް، ކަނީރުގެ، ހދ، ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް، 3 A ސްޓާސް. ސުލައިމް މުޙައްމަދު ލަތީފް، ފެހިގެ، ދ، މީދޫ، އަލް މަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. މި ދަރިވަރުންނާއެކު ފޮޓޯގަ ބައިވެރިވެދެއްވުން އެދެން. ޝުކުރިއްޔާ ވަޒީރު. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަން އިޢުލާންކޮށްދޭނީ އީކާ ޢަބްދުލް ނާޞިރު ޝަފީޤް. އައްސަލާމް ޢަލައިކުމް. މި ދަންނަވާލަނީ 2024 ވަނަ އަހަރު މަތީ ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން ދެވަނަ ހާސިލްކޮށް، ތިން އޭ ސްޓާ އަދި ހަތަރު އޭ ސްޓާ ހާސިލްކުރި 17 ދަރިވަރުންގެ ނަން. މި ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ދެއްވުމަށް އެދި، މިނިސްޓަރ އޮފް އެގްރިކަލްޗަރ އެންޑް އެނިމަލް ވެލްފެއާ ޑޮކްޓަރ މަރިޔަމް މާރިޔާގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޑޮކްޓަރ މަރިޔަމް މާރިޔާ. އަޙްމަދު މާހިލް މުޙައްމަދު، ޖޭމް ގަސްދޮށުގެ ހާލިފް ދިއްދޫ، ހާލިފް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އައިކާ އަޙްމަދު، ސުވާސާގެ ގާފަލިފް ކަނޑުހުޅުދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، 3 A stars. އައިޝަތު އަލްޔާ ރިލްވާން، މާފަންނު ރޮމާ މާލެ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. އައިޝަތު ބަލްމާ މުޙައްމަދު، މައްޗަންގޯޅި ސްނޯ ސްކައި މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އައިޝަތު މިޝްކާ ނާސިރު، ކާނޭޝަން މާގެ އަލިފް އަލިފް ތޮއްޑޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އާމިނަތު މިނާލް އަޙްމަދު، ބިލިމަގުމާގެ ސިން ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް. ފާތިމާ ބިންތު މުޙައްމަދު ނިމާލް، ސަނީ ބީމް ސީން މަރަދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ފާތިމަތު އަނާ ޝަފީޒް، ބަނަފްސާގެ ގާފަލިފް ދާންދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ފާތިމަތު މައިޝާ ރާފިޢު، ދުނި ގާފަލިފް ވިލިނގިލި، ގާފަލިފް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ޙުސައިން ނަބީހް އާދަމް، އަނބުގަސްދޮށުގެ ދާލް ބަނޑިދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އިބްރާހިމް ރިފާއު، ގަހާދާލް ރިނބުދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، 3 A stars. ހަދީޖާ މީފާ މުސްތަފާ، މީމް އާގެ ނޫން ހޮޅުދޫ، މޭނާ ސްކޫލް، 3 A stars. މުޙައްމަދު ދާހިޝް ޢުމަރު، ވިކްޓަރީ ވިލާ އަލިފްދާލް މަހިބަދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، 3 A stars. މުޙައްމަދު ރަފްހާން، މާފޮޅޭގެ ޝަވިޔަނި ކޮމަންޑޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މުޙައްމަދު ޔައިޝް ޢަލީ ރަޝީދު، ޒައިރޫން ދާލް ކުޑަހުވަދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މުނިމް ޒުބޭރު، ކަނިރުމާގެ ގާފަލިފް ވިލިނގިލި، ގާފަލިފް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ޔާނިސް މުޙައްމަދު ޢަބްދުﷲ، އެޅެތޮށިގެ ޏަވިޔަނި ފުވައްމުލައް، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ޝުކުރިއްޔާ ވަޒީރު. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަން އިޢުލާން ކޮށްދޭނީ އާމިނަތު ކައިސާ ބިންތު ޢަބްދުﷲ. އައްސަލާމް ޢަލައިކުމް. މި ދަންނަވާލަނީ 2024 ވަނަ އަހަރު މަތީ ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން އެކި މާއްދާތަކުން މުޅި ރާއްޖެއިން އެންމެ ރަނގަޅު ނަތީޖާ ހޯދި އަށް ދަރިވަރުންގެ ނަން. މި ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން ދެއްވާ ޓްރޮފީ ހަވާލުކޮށްދެއްވުމަށް އެދި، މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢު. މުޙައްމަދު ފާހިމް އިބްރާހީމް، ޕާމް ކޯޓް، ގދ. ތިނަދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، މެތަމެޓިކްސް، ފިޒިކްސް، ބަޔޮލޮޖީން އެއްވަނަ. މުޙައްމަދު މާނޫން ފާއިޒް، އުތުރުގެ ބާ އޭދަފުށި، ބާ އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ، ކެމިސްޓްރީން އެއްވަނަ. އައިޝަތު ބަލްމާ މުޙައްމަދު، މައްޗަންގޯޅި ސްނޯ ސްކައި، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، ދިވެހީން އެއްވަނަ. އާމިނަތު މިނާލް އަޙްމަދު، ބިލިމަގު މާގެ، ސީން ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް، އެކައުންޓިންއިން އެއްވަނަ. އަމަތުﷲ ޝަރީފް އަޙްމަދު، މާފަންނު ބޯގަ، މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް، އިކޮނޮމިކްސްއިން އެއްވަނަ. ފާތިމަތު ލުބްނާ އަޙްމަދު، ކައުނިގެ ތާވިލިފުށި، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް، ބިޒްނަސްއިން އެއްވަނަ. އާޒު އާދަމް ޚާލިދު، ގަލޮޅު ސިލްވަރުގެ، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، ފަރދަރ މެތަމެޓިކްސްއިން އެއްވަނަ. އާމިނަތު ފާތިނާ އަޙްމަދު، ފަހި 7، ރ. ދުވާފަރު، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް، އިސްލާމްއިން އެއްވަނަ. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ޝުކުރިއްޔާ ވަޒީރު. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަން އިޢުލާން ކޮށްދޭނީ މަރިޔަމް މިޝާ މުޙައްމަދު. އައްސަލާމް ޢަލައިކުމް. މި ދަންނަވާލަނީ 2024 ވަނަ އަހަރު މަތީ ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން އެކި މާއްދާތަކުން މުޅި ދުނިޔެއިން ދެވަނައިން 10 ވަނައާ ދެމެދު ވަނަތައް ޙާޞިލްކޮށް، އައުޓްސްޓޭންޑިން ޕިއާސް އެންޑް ލާނާސް އެވޯޑް ޙާޞިލްކުރި 32 ދަރިވަރުންގެ ނަންތައް. މި ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ އަދި ޕީއެސްއެންއިން ދެއްވާ މެޑަލް ހަވާލުކޮށްދެއްވުމަށް އެދި، ޑައިރެކްޓަރ މާކެޓް ގްރޯތް، ޕީއެސްއެން ސައުތް އޭޝިއާ، މިސް ޕްރެމިލާ ޕޯލް ރާޖްގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. I kindly request Director Market Growth, PSN South Asia, Miss Premila Paul Raj, to present the trophy by Ministry of Education and the medal by PSN. Miss Premila Paul Raj. އަޙްމަދު ސަލަފް ހާޝިމް، ސީޝޯ، ތ. ކިނބިދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، ބަޔޮލޮޖީން ނުވަވަނަ، ކެމިސްޓްރީން ހަވަނަ. އަޙްމަދު ޔާސީން އިބްރާހިމް، އަލްފާ، ހ. ދ. ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް، ބަޔޮލޮޖީން ފަސްވަނަ، ކެމިސްޓްރީން ހަވަނަ. އައިޝަތު އީޝަލް އަޙްމަދު އަސްލަމް، އޯކިޑް ވާދީ، ގއ. ދެއްވަދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، ބަޔޮލޮޖީން ތިންވަނަ. އައްޔޫބް ޝަހީބް، މާފަންނު މަތިދޫ މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، ބަޔޮލޮޖީން ދެވަނަ، ކެމިސްޓްރީން ހަތަރުވަނަ. ލުބާނާ އަބްދުލް މޫމިން، ލައިޓް ކޯނަރ ބާ އޭދަފުށި، ބާ އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ، ބިޒްނަސްއިން ހަތްވަނަ. މުޙައްމަދު ފާހިމް އިބްރާހިމް، ޕާމް ކޯޓް ގާފްދާލް ތިނަދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، މެތަމެޓިކްސްއިން ތިންވަނަ، ފިޒިކްސްއިން ތިންވަނަ، ކެމިސްޓްރީން ހަތަރުވަނަ. މުޙައްމަދު މަނޫން ފާއިޒް، އުތުރުގެ ބާ އޭދަފުށި، ބާ އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ، ކެމިސްޓްރީން ތިންވަނަ، މެތަމެޓިކްސްއިން އަށްވަނަ. މުޙައްމަދު ނަބީހް އިބްރާހިމް، ކަށިމާގެ ބާ ހިތާދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، ފިޒިކްސްއިން 10 ވަނަ، ކެމިސްޓްރީން އަށްވަނަ. އަޙްމަދު މާހިލް މުޙައްމަދު، ޖޭމް ގަސްދަށުގެ ހާލިފް ދިއްދޫ، ހާލިފް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ، ބިޒްނަސްއިން ހަތަރުވަނަ، އިކޮނޮމިކްސްއިން ނުވަވަނަ. އައިޝަތު ބަލްމާއު މުޙައްމަދު، މައްޗަންގޯޅި ސްނޯ ސްކައި މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، ކެމިސްޓްރީން ހަތްވަނަ، ބަޔޮލޮޖީން 10 ވަނަ. އައިޝަތު މިޝްގާ ނާސިރު، ކާނޭޝަން މާގެ އަލިފް އަލިފް ތޮއްޑޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް، ބިޒްނަސްއިން ހަތްވަނަ، އިކޮނޮމިކްސްއިން ފަސްވަނަ. އާމިނަތު މިނާލް އަޙްމަދު، ބިލިމަގުމާގެ ސީން ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް، އެކައުންޓިންއިން 10 ވަނަ، ދެވަނަ. ފާތިމާ ބިންތު މުޙައްމަދު ނިމާލް، ސަނީ ބީމް ސީން މަރަދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، ބިޒްނަސްއިން ހަވަނަ، އިކޮނޮމިކްސްއިން ފަސްވަނަ. އިބްރާހިމް ރިފާއު، ގަހާ ދާލް ރިނބުދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، އެކައުންޓިންއިން އަށްވަނަ. ޚަދީޖާ މީފާ މުޞްޠަފާ، ނޫން ހޮޅުދޫ މީމް އާގެ މޭނާ ސްކޫލް، ބިޒްނަސްއިން 10 ވަނަ. މުޙައްމަދު ދާހިޝް ޢުމަރު، ވިކްޓަރީ ވިލާ އަލިފް ދާލް މަހިބަދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، ބިޒްނަސްއިން އަށްވަނަ. މުޙައްމަދު ރަފްހާން، މާފޮޅޭގެ ޝަވިޔަނި ކޮމަންޑޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، އިކޮނޮމިކްސްއިން ފަސްވަނަ. ޔާނިސް މުޙައްމަދު ޢަބްދުﷲ، އެޅަތޮށިގެ ޏަވިޔަނި ފުވައްމުލައް، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، އިކޮނޮމިކްސްއިން ހަވަނަ، އެކައުންޓިންއިން ހަތްވަނަ. އަމަތުﷲ ޝަރީފް އަޙްމަދު، މާފަންނު ބޯގާ މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް، އިކޮނޮމިކްސްއިން ދެވަނަ، ބިޒްނަސްއިން ދެވަނަ އަދި އެކައުންޓިންއިން އަށްވަނަ. ފާތިމަތު ލުބުނާ އަޙްމަދު، ކައުނިގެ ތާ ވިލުފުށި، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް، އިކޮނޮމިކްސްއިން ހަތަރުވަނަ. އިފްހާމް ޙަސަން، ކެލާމާގެ ގާފް އަލިފް ވިލިނގިލި، ގާފް އަލިފް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ، އިކޮނޮމިކްސްއިން ތިންވަނަ. ޖަޒިލް މުޙައްމަދު ސަނޫޖް، މާފަންނު ކާޕެންޓަރ ވިލާ މާލެ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް، ބިޒްނަސްއިން ތިންވަނަ. ރީޝާން އިބްރާހިމް، ކަނީރުގެ ހާދާލް ކުޅުދުއްފުށި ޖަލާލުއްދީން ސްކޫލް، އެކައުންޓިންއިން ހަވަނަ. އަޙްމަދު ޔައިޝް ޔޫސުފް ޒިޔާދް، ޖީޒާ ބާ އޭދަފުށި، ބާ އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ، އެކައުންޓިންއިން 10 ވަނަ. އައިޝަތު ޖަންނަ ޖަމީލް، ފްލެޓް ނަމްބަރު C53D މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، އެކައުންޓިންއިން ހަތަރުވަނަ، އިކޮނޮމިކްސްއިން 10 ވަނަ. ރައްޔާން ޢަބްދުލް ރަޝީދު، މާފަންނު ވައިޓް ބަރޑި މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، އެކައުންޓިންއިން ފަސްވަނަ. އަވާން ޝައުކަތު، މޫންލައިޓްގެ ސީން މީދޫ، އައްޑޫ ހައި ސްކޫލް، ބިޒްނަސްއިން އަށްވަނަ. އީޝާ ތޮލާލް، ރޯޒްމޭރީ ސީން ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް، ބިޒްނަސް އިން ހަތްވަނަ. މުޙައްމަދު ރައްޔާން ޖައުފަރު، ސޯސަންގެ ގާފްދާލް ރަތަފަންދޫ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް، ބިޒްނަސް އިން ނުވަވަނަ. މުޙައްމަދު މާތިން މުމްތާޒް، ހެންވޭރު ހުދުހުދާ މަންޒިލް މާލެ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް، ބިޒްނަސް އިން ފަސްވަނަ. މަރިޔަމް ނަބީލާ ޙަސަން، އާބާދުގަ ގާފްދާލް ތިނަދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، އެކައުންޓިން އިން އަށްވަނަ. ޑޭންޝިން ޒާއޯ، ބެއިޖިން ޗައިނާ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް، އިކޮނޮމިކްސް އިން ހަތްވަނަ. I kindly request Miss Premila Paul Raj to pose for a photo. Thank you, madam. ތަހުނިޔާ ދަރިވަރުން. ތަހުނިޔާ އެންމެހާ ދަރިވަރުން. ރޫހާ ޖޯޝުގާ ހިތްވަރާއެކު ކުރި ބުރަ ބިޔަ ދަތުރު ނިންމާ މިއަދު ތިޔަވަނީ އަމާންކަމުގެ ބަނދަރަށް ވާސިލްވެފަ. ޝައްކެއްނެތް، ކާމިޔާބީއަކީ މަސައްކަތްތެރިންގެ ހައްގެއްކަން ޔަގީން. އާދެ، ދެން ކުރިއަށް ދާނީ ހުޅުމާލޭ ސީއެޗްއެސްސީގެ ދަރިވަރުން ރަސްމިއްޔާތާ ގުޅޭ ޚާއްޞަ ޑްރާމާއެއް ހުށަހެޅުން. ހުޅުމާލޭ ސީއެޗްއެސްސީ ދަރިވަރުން. ކޮބާ ޕޮލިސް ރެކޯޑް؟ ދާން ގަޑި ޖެހިއްޖެ އެބަ. މަންމާ، މަންމާ، އަޅުގަނޑު ލަސްވޭ އެބަ. އައްޔޭ، ނެތްތަ ނިކަން އަޅެ ތަންކޮޅެއް އަވަހަށް ވާނެ ގޮތެއް؟ މަންމާ، އަވަސްކޮށްލަބަ. މަންމާ، މިހާރު ގަޑި ޖެހިއްޖެޔޭ އަޅުގަނޑު. މަންމާ، މިހާރު ގަޑި ޖެހިއްޖެ. މޯލްޑިވްސް 2.0 އާއެކު ދައުލަތުގެ މުއައްސަސާތަކުން ޚިދުމަތް ފޯރުކޮށްދޭނީ ކޮރަޕްޝަން ނައްތާލެވި، ދެފުށް ފެންނަ ހުޅުވާލެވިފައިވާ ޚިދުމަތުގެ ނިޒާމެއް ބައްޓަންކޮށް، ދެމެހެއްޓެނިވި އަދި ޚަރަދު ކުޑަ ގޮތަކަށް. މި ޖަޒީރާވަންތަ ގައުމުގަ ޚިދުމަތްތައް ލިބުމުގަ ލަސްވާ ލަސްވުމަށް އަވަސް ހައްލެއް ލިބިގެންދާނީ، އެއް ފުރާޅެއްގެ ދަށުން ގުޅި ލާމެހިފައިވާ ނިޒާމެއްގެ ތެރެއިން، ފިޒިކަލް ކިއުތަކުގެ ބަދަލުގަ ފަސޭހަކަމާއެކު މަދު ކްލިކްތަކަކުން ޒިންމާދާރުކަމާއެކު ޚިދުމަތް ފޯރުކޮށްދީގެން. ނަތީޖާއަކީ، އިންގިލާބީ އަދި އިސްލާހީ ބަދަލުތަކަކާއެކު ޑިޖިޓަލް ބަދަލަކަށް ފައްކާކުރެވިފައިވާ މަސައްކަތު އާބާދީއެއް ބިނާކުރެވި، ދުރު ރާސްތާއެއްގެ މަންފާ ހޯދިގެން ދިއުން. ރާއްޖެ ތަރައްގީއާ ތަހުޒީބުގެ ކުރިބޯއްޓަށް ވާސިލްވެގެން ދިއުން. ފެނިގެން މިދިޔައީ ވަރަށް ފުރިހަމަ ޑްރާމާއެއް. ޝައްކެއް ނެތް، ޢިލްމީ ކުރިބޯއްޓަށް ވާސިލް ވެވޭނީ އުފެއްދުންތެރި ވިސްނުމާ، ފިކުރާ، ޚިޔާލުގެ ތެރެއިން ޢަޒުމާ، ޖޯޝާއެކު ކުރާ މަސައްކަތުންކަން ޔަގީން. އާދެ، ދެން މިއޮތީ ވަރަށް ހާއްސަ ނަންބަރެއް. 2024 ވަނަ އަހަރު އޯ ލެވެލް ޓޮޕް އިން ދަ ވޯލްޑް ވަކިވަކި މާއްދާތަކުން ދުނިޔެއިން އެއްވަނައަށް ހޮވުނު ދަރިވަރުންނަށާ، އޭ ލެވެލް އިމްތިހާނުން އައުޓްސްޓޭންޑިން ޕިއަސަންސް ލަރނަރސް އެވޯޑް ދުނިޔެއިން އެއްވަނަ ހޯދި ދަރިވަރުންގެ ނަން އިއުލާން ކުރުން. މި ދަރިވަރުންގެ ނަންތައް އިއުލާން ކޮށްދޭނީ މަހިކް އަޙްމަދު އަދި މަރިޔަމް މިޝާ މުޙައްމަދު. އައްސަލާމް ޢަލައިކުމް. މި ދަންނަވާލަނީ 2024 ވަނަ އަހަރު ސާނަވީ ތައުލީމް ނިންމާ އިމްތިހާންތަކުން އެކި މާއްދާތަކުން މުޅި ދުނިޔެއިން އެއްވަނަ ހާސިލްކޮށް، އައުޓްސްޓޭންޑިން ކެމްބްރިޖް ލާނާ އެވޯޑް ހާސިލްކުރި 59 ދަރިވަރުންގެ ތެރެއިން ފުރަތަމަ 32 ދަރިވަރުންގެ ނަން. މި ދަރިވަރުންނަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ޓްރޮފީއާ މެޑަލް އަދި ހަނދާނީ ލިޔުން މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ހަވާލުކޮށްދެއްވުމަށް އެދި، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަރިހުގަ މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢުއަށް ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އައިޝަތު އީޝަލް އަލީ، ހެންވޭރު ޕްރިޓީ ވިލާ، މާލެ އިސްކަންދަރް ސްކޫލް، މެތަމެޓިކްސް އިން އެއްވަނަ. އައިޝަތު ނައުރީން ހަމްދީ، ވެށި، ގާފުދާލް ތިނަދޫ، އިސްކަންދަރް ސްކޫލް، އިންގްލިޝް އެޒް އަ ސެކަންޑް ލެންގުއޭޖް އިން އެއްވަނަ. އަލީ ޒާއިން އަޙްމަދު، ހެންވޭރު ޒައިތޫނިގޭ، މާލެ ކަލާފާނު ސްކޫލް، ބިޒްނަސް ސްޓަޑީޒް އަދި އިންގްލިޝް އެޒް އަ ސެކަންޑް ލެންގުއޭޖް އިން އެއްވަނަ. އަލްޔާ އަޙްމަދު ރަޝީދު، ފާއިޒާ މަންޒިލް، ގާފްއަލިފް ވިލިނގިލި، އިސްކަންދަރް ސްކޫލް، އިންގްލިޝް އެޒް އަ ސެކަންޑް ލެންގުއޭޖް އަދި ޓްރެވެލް އެންޑް ޓޫރިޒަމް އިން އެއްވަނަ. އަލްޔާ މުޙައްމަދު ޝާހިދު، ވާވު ނަދާ، މާލެ ތާޖުއްދީން ސްކޫލް، އިންގްލިޝް އެޒް އަ ސެކަންޑް ލެންގުއޭޖް އިން އެއްވަނަ. ޙައްވާ ޒާއިން ޖަމީލް، މާފަންނު ސަމޭދާން، މާލެ ޖަމާލުއްދީން ސްކޫލް، އިންގްލިޝް އެޒް އަ ސެކަންޑް ލެންގުއޭޖް އިން އެއްވަނަ. މުޙައްމަދު މާލް އިބްރާހިމް، ނޫރާނީމާގެ، ބާތުޅާދޫ، އިސްކަންދަރް ސްކޫލް، އިންގްލިޝް އެޒް އަ ސެކަންޑް ލެންގުއޭޖް އިން އެއްވަނަ. އައިޝަތު ނީމް އަޙްމަދު، ހިތަށް ފިނިވާގޭ، ޅ. މާމެންދޫ، އިސްކަންދަރް ސްކޫލް، English as a Second Language އިން އެއްވަނަ. އައިޝަތު ޝައުޝާ ބިންތު ޝާފިޢު، ބޮކަރުމާގެ، ހ. އ. ހޯރަފުށި، އަމީނިއްޔާ ސްކޫލް، English as a Second Language އިން އެއްވަނަ. މުޙައްމަދު ނީމް ނޫރު، ކުދީނާގެ، ޏ. ފުވައްމުލައް، މުޙައްމަދު ޖަމާލުއްދީން ސްކޫލް، މެރިން ސައިންސް އިން އެއްވަނަ. މުޙައްމަދު ޝިޒާން އިސްމާއިލް، އަތިރިމަތީގެ، ގ. އ. ކަނޑުހުޅުދޫ، ކަނޑުހުޅުދޫ ސްކޫލް، English as a Second Language އިން އެއްވަނަ. އުމައިރް ބިން ޙަސަން ޝިހާމް، މައްޗަންގޯޅި އުދަރެސް، މާލެ ޖަމާލުއްދީން ސްކޫލް، English as a Second Language އިން އެއްވަނަ. އާމިނަތު ނަބާހާ ނިޔާޒް، ފީނިކްސް، ހދ. ވައިކަރަދޫ، ހދ. އެޓޯލް ސްކޫލް، English as a Second Language އިން އެއްވަނަ. އާމިނަތު ޒޭބާ ޢަބްދުﷲ، ޗާނދުގެ، ގ. އ. ވިލިނގިލި، ގ. އ. އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ، English as a Second Language އިން އެއްވަނަ. ޙަސަން ސާލިފް ސައީދު، މާފަންނު އަރީޝް، މާލެ ހިރިޔާ ސްކޫލް، English as a Second Language އިން އެއްވަނަ. މުޙައްމަދު ނައުފާން ޢަލީ ނިފާޒް، ފްލޮރެންސް، ހދ. ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް، English as a Second Language އިން އެއްވަނަ. މުޙައްމަދު ނޫޙް ޝުޖާޢު، ދީދާރުގެ، ސީ. ހުޅުދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް، English as a Second Language އިން އެއްވަނަ. ޝަބާ މުޙައްމަދު، ކުރި، ހއ. މާރަންދޫ، މަޖީދިއްޔާ ސްކޫލް، English as a Second Language އިން އެއްވަނަ. ޢަބްދުﷲ އަހުޒަމް އަޙްމަދު ސަޢީދު، ދަތުރުނާގެ، ގދ. ގައްދޫ، ޖަމާލުއްދީން ސްކޫލް، English as a Second Language އިން އެއްވަނަ. އަފްނާން އަޙްމަދު މުޞްޠަފާ، ވިންޓަރ ހައުސް، ބ. ތުޅާދޫ، ޖަމާލުއްދީން ސްކޫލް، English as a Second Language އިން އެއްވަނަ. އައިޝަތު ސާޔާ ޝާހިދު، ގަސްކަރަ، ތ. ދިޔަމިގިލި، ދިޔަމިގިލި ސްކޫލް، English as a Second Language އިން އެއްވަނަ. އަޝްވިން މުޙައްމަދު ޝަހީމް، މާވިނާ، ބ. އޭދަފުށި، ހިތަދޫ ސްކޫލް، English as a Second Language އިން އެއްވަނަ. ފާތިމާ ނޫރައިން ފައިސަލް، ސައިބޯނިމާގެ، ސީ. ހިތަދޫ، ހިތަދޫ ސްކޫލް، English as a Second Language އިން އެއްވަނަ. ރަމްޝާ އަޙްމަދު ފާއިޒް، ހެންވޭރު ދެވެލި ކިނާރާ، މާލެ އިސްކަންދަރް ސްކޫލް، English as a Second Language އިން އެއްވަނަ. އައިޝަތު މިޝާ ހުޝާމް، ޗަމްޕާމާގެ، އދ. މަހިބަދޫ، ޖަމާލުއްދީން ސްކޫލް، English as a Second Language އިން އެއްވަނަ. ފާތިމަތު ޝައިހާ އަލީ، ފެންފިނިގެ، ހއ. ހޯރަފުށި، ހއ. އެޓޯލް ސްކޫލް، English as a Second Language އިން އެއްވަނަ. މަރިޔަމް ޒައްފަ ޒަހީރް، ރަބީޢީ މަންޒިލް، ޅ. ހިންނަވަރު، ޖަމާލުއްދީން ސްކޫލް، English as a Second Language އިން އެއްވަނަ. ފާތިމަތު ނީމް ނިޔާޒް، ގުލަލާގެ، ކ. ހުރާ، ހުރާ ސްކޫލް، English as a Second Language އިން އެއްވަނަ. އާލް ބިން އަސްލަމް ޢަބްދުﷲ، މާފަންނު ކަލިޔާން، މާލެ ތާޖުއްދީން ސްކޫލް، English as a Second Language އިން އެއްވަނަ. އައިޝަތު ޒީކް ފަތުހުﷲ، ކޮއިން، ނޫން ކުޑަފަރި، ކުޑަފަރި ސްކޫލް، English as a Second Language އިން އެއްވަނަ. އާމިނަތު އީޝަލް ނިޔާޒް، ދޫރެސް، ސީން މީދޫ، ގާފްދާލް އެޓޯލް ސްކޫލް، English as a Second Language އިން އެއްވަނަ. މަރިޔަމް މަންހާ މުސައްވިރް، ހިކިފިނިފެންމާގެ، ސީން މަރަދޫ، ޝަރަފުއްދީން ސްކޫލް، English as a Second Language އިން އެއްވަނަ. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަން އިއުލާން ކޮށްދޭނީ މަރިޔަމް މިޝާ މުޙައްމަދު. އައްސަލާމު ޢަލައިކުމް. މި ދަންނަވާލަނީ 2024 ވަނަ އަހަރު މަތީ ސާނަވީ އަދި ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން އެކި މާއްދާތަކުން މުޅި ދުނިޔެއިން އެއްވަނަ ހާސިލްކޮށް، އައުޓްސްޓޭންޑިން ކެމްބްރިޖް ލާނަރސް އެވޯޑް ހާސިލްކުރި 59 ދަރިވަރުންގެ ތެރެއިން ދެން ތިބި 27 ދަރިވަރުންނާ، އައުޓްސްޓޭންޑިން ޕިއަސަން ލާނަރސް އެވޯޑް ހާސިލްކުރި ދެ ދަރިވަރުންގެ ނަން. މި ދަރިވަރުންނަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ޓްރޮފީއާ މެޑަލް އަދި ހަނދާނީ ލިޔުން އަދި މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ހަވާލުކޮށްދެއްވާނީ ވެސް ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މިޝްކާ ބިންތު އިބްރާހިމް ޝާޒް، ފައިވް ރޯޒް، ކާފް ގުރައިދޫ، މަޖީދިއްޔާ ސްކޫލް، English as a Second Language އިން އެއްވަނަ. އާއިޝް އަޙްމަދު ނިޔާޒް، ގަލޮޅު ޝީން މާލެ، އިމާދުއްދީން ސްކޫލް، English as a Second Language އިން އެއްވަނަ. އައިޝަތު އީޝާ ޙަސަން، ހިޔާލީގެ ހާދާލް ނޭކުރެންދޫ، ނޭކުރެންދޫ ސްކޫލް، English as a Second Language އިން އެއްވަނަ. އައިޝަތު ޔައްމި މުޙައްމަދު، ހުޅުމާލެ ފްލެޓް ނަމްބަރު 13201 މާލެ، ޣާޒީ ސްކޫލް، English as a Second Language އިން އެއްވަނަ. އަމްނަތު އަލްޔާ އައްބާސް، މައްޗަންގޮޅި ޖާރަލްގެ 1 މާލެ، ޣިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް، English as a Second Language އިން އެއްވަނަ. ޖޫދް މުޙައްމަދު މުންތަސިރު، ހެންވޭރު އާސްމާން ވިލާ މާލެ، ޖަމާލުއްދީން ސްކޫލް، English as a Second Language އިން އެއްވަނަ. މަރިޔަމް ލީން އާޒިމް، ގަލޮޅު ޕިންކް މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް، English as a Second Language އިން އެއްވަނަ. އަޙްމަދު ޒައިން ޢަލީ، ފެސްކޯ ހާދަލް ކުރިނބި، ކުރިނބީ ސްކޫލް، English as a Second Language އިން އެއްވަނަ. އައިޝަތު މިޝްކާ މުބާޝިރު، ސަނީ ކޯނަ ސީން ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް، English as a Second Language އިން އެއްވަނަ. ފާތިމަތު މާވިޝް މުޙައްމަދު، މެރީނާ ގާފަލިފް ވިލިނގިލި، ގާފަލިފް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ، English as a Second Language އިން އެއްވަނަ. މަލަކް މުޙައްމަދު ރަޝީދު، މަބުސްތާނުގެ ޅަވިޔަނި ނައިފަރު، ޕާ އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ، English as a Second Language އިން އެއްވަނަ. މަރިޔަމް ޒޫޝާން ޢަލީ، ދަފްތަރު ނަންބަރު 14254 މާލެ، ކަލާފާނު ސްކޫލް، English as a Second Language އިން އެއްވަނަ. މަރިޔަމް ނިޔާފް ޢަބްދުލް ނާޞިރު، ހަޒާރުމާގެ ބާ މާޅޮސް، މާޅޮހު ސްކޫލް، English as a Second Language އިން އެއްވަނަ. ޔޫސުފް އުވައިސް ޢަބްދުލް ލަތީފް، ލިލީގެ ބާ އޭދަފުށި، ދަރުމަވަންތަ ސްކޫލް، English as a Second Language އިން އެއްވަނަ. އައިނީ ޝަރީފް ޙުސެން، ދިގުވާނޑު ދޮންރުއްވާ ޏަވިޔަނި ފުވައްމުލައް، ޏަވިޔަނި އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ، English as a Second Language އިން އެއްވަނަ. އަކްމަލް ހަލަފް، އައްސޭރި ތާދިޔަމިގިލި، Private Candidate, English as a Second Language އިން އެއްވަނަ. ޢަލީ މަޝްއަލް ރަޝީދު، މާފަންނު ނިބްރާސް މާލެ، ތާޖުއްދީން ސްކޫލް، English as a Second Language އިން އެއްވަނަ. އަމިނަތު އައުފާ ޚަލީލް، ތަކުލަފަތިގެ ސީން ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް، އިންގްލިޝް އެޒް އަ ސެކަންޑް ލެންގުއެޖްއިން އެއްވަނަ. އީމާން ފަޒީލް، މާފަންނު ނިޔަދުރުމާގެ މާލެ، އަމީނިއްޔާ ސްކޫލް، އިންގްލިޝް އެޒް އަ ސެކަންޑް ލެންގުއެޖްއިން އެއްވަނަ. ފާތުމަތު އައިނީ، މައްޗަންގޯޅި އިސްކަންދަރު ވިލާ މާލެ، ޖަމާލުއްދީން ސްކޫލް، އިންގްލިޝް އެޒް އަ ސެކަންޑް ލެންގުއެޖްއިން އެއްވަނަ. ފާތުމަތު އަފްލާކް، ގްރޯއިން ރ. އުނގޫފާރު، އުނގޫފާރު ސްކޫލް، އިންގްލިޝް އެޒް އަ ސެކަންޑް ލެންގުއެޖްއިން އެއްވަނަ. ހުސެން އާލް މުޙައްމަދު މިހާދު، ހެންވޭރު އިރުދޮށުގެ މާލެ، އިމާދުއްދީން ސްކޫލް، އިންގްލިޝް އެޒް އަ ސެކަންޑް ލެންގުއެޖްއިން އެއްވަނަ. މަރިޔަމް އިނާން ޢައްބާސް، ހީރާގެ ށ. ގޮއިދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް، އިންގްލިޝް އެޒް އަ ސެކަންޑް ލެންގުއެޖްއިން އެއްވަނަ. މަރިޔަމް ޒާޔާން ހުސެން އަލީ، ކުރަނގި ގ. ދ. ތިނަދޫ، އަމީނިއްޔާ ސްކޫލް، އިންގްލިޝް އެޒް އަ ސެކަންޑް ލެންގުއެޖްއިން އެއްވަނަ. މީކާއިލް މިސްބާޙް ނަޒީރު، ސައްކެޔޮ ގަސްދަށުގެ ސީން ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް، އިންގްލިޝް އެޒް އަ ސެކަންޑް ލެންގުއެޖްއިން އެއްވަނަ. ނުސައިބާ ބިންތު އަލީ ރަޝީދު، ޒުވާރިމާގެ ބ. ކިހާދޫ، ޣާޒީ ސްކޫލް، އިންގްލިޝް އެޒް އަ ސެކަންޑް ލެންގުއެޖްއިން އެއްވަނަ. ޒީޝާން މުޙައްމަދު ރިޒާ، ރޭނިގެ ބ. ދަރަވަންދޫ، ބ. އެޓޯލް ސްކޫލް، އިންގްލިޝް އެޒް އަ ސެކަންޑް ލެންގުއެޖްއިން އެއްވަނަ. މުޙައްމަދު ފާހިމް އިބްރާހިމް، ޕާމް ކޯޓް ގ. ދ. ތިނަދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، ބަޔޮލޮޖީން އެއްވަނަ. ފާތިމަތު ލުބުނާ އަޙްމަދު، ކައުނިގެ ތ. ވިލުފުށި، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް، ބިޒްނަސްއިން އެއްވަނަ. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ހުއްޓިވަޑައިގެން ދެއްވުން އެދި. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަން އިޢުލާން ކޮށްދޭނީ އީކާ ޢަބްދުއް ނާޞިރު ޝަފީޤް. އައްސަލާމް ޢަލައިކުމް. މި ދަންނަވާލަނީ ހައި އެޗީވަރސް ސްކޮލަރޝިޕް ހާސިލްކުރި 87 ދަރިވަރުންގެ ތެރެއިން ފުރަތަމަ 21 ދަރިވަރުންގެ ނަން. މި ދަރިވަރުންނަށް ހައި އެޗީވަރސް ސްކޮލަރޝިޕްގެ ލިޔުން ހަވާލުކޮށްދެއްވުމަށް އެދި، މިނިސްޓަރ އޮފް ހަޔަރ އެޑިއުކޭޝަން، ލޭބަރ އެންޑް ސްކިލްސް ޑިވެލޮޕްމަންޓް، ޑޮކްޓަރ ޢަލީ ޙައިދަރު އަޙްމަދުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޑޮކްޓަރ ޢަލީ ޙައިދަރު އަޙްމަދު. އަޙްމަދު މާހިލް މުޙައްމަދު، ޖޭމް ގަސްދޮށުގެ ހއ. ދިއްދޫ، ހއ. އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އައިކާ އަޙްމަދު، ސުވާސާގެ ގއ. ކަނޑުހުޅުދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އައިޝަތު އަލްޔާ ރިލްވާން، މާފަންނު ރޮމާ މާލެ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. އައިޝަތު ބަލްމާ މުޙައްމަދު، މައްޗަންގޯޅި ސްނޯ ސްކައި މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އައިޝަތު މިޝްކާ ނާސިރު، ކާނޭޝަން މާގެ އަ. ތޮއްޑޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އާމިނަތު މިނާލް އަޙްމަދު، ބިލިމަގު މާގެ ސީން ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް. ފާތިމާ ބިންތު މުޙައްމަދު ނިމާލް، ސަނީ ބީމް ސީން މަރަދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ފާތިމަތު އަނާ ޝަފީޒް، ބަނަފްސާގެ ގއ. ދާންދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ފާތިމަތު މައިޝާ ރާފިޢު، ދުނި ގއ. ވިލިނގިލި، ގއ. އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ޙުސައިން ނަބީހް އާދަމް، އަނބުގަސްދޮށުގެ ދާލް ބަނޑިދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އިބްރާހިމް ރިފާއު، ގހ. ދާލް ރިނބުދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ޚަދީޖާ މީފާ މުޞްޠަފާ، މީމް އާގެ ނޫން ހޮޅުދޫ، މޭނާ ސްކޫލް. މުޙައްމަދު ދާހިޝް ޢުމަރު، ވިކްޓަރީ ވިލާ އ. ދ. މަހިބަދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މުޙައްމަދު ރަފްހާން، މާފޮޅޭގެ ށ. ކޮމަންޑޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މުޙައްމަދު ޔައިޝް ޢަލީ ރަޝީދު، ޒައިރޫން ދާލް ކުޑަހުވަދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މުނިމް ޒުބޭރު، ކަނީރުމާގެ ގއ. ވިލިނގިލި، ގއ. އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ޔާނިސް މުޙައްމަދު ޢަބްދުﷲ، ދިގުވާޑު އެޅެތޮށިގެ ޏ. ފުވައްމުލައް، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އަޙްމަދު ރަޒާން އާދަމް، ދަނބުގެ ހ. އިހަވަންދޫ، ޖަލާލުއްދީން ސްކޫލް. އައިޝަތު ހަނާން އިލްޔާސް، ނީލަމް ހ. ދ. ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް. އައިޝަތު އިނާން ހަމްޒާ، ބީޗް ހައުސް، ގއ. ވިލިނގިލި، ގއ. އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އައިޝަތު ދާއިން އަޙްމަދު ޝަރީފް، ގަލޮޅު ސަފޫރާ މަންޒިލް، މާލެ، އަލް މަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ތަހުނިޔާ ދަރިވަރުން. މި ދަންނަވާލަނީ ހައި އެޗީވަރސް ސްކޮލަރޝިޕް ހާސިލްކުރި 87 ދަރިވަރުންގެ ތެރެއިން ދެން ތިބި 21 ދަރިވަރުންގެ ނަން. މި ދަރިވަރުންނަށް ހައި އެޗީވަރސް ސްކޮލަރޝިޕްގެ ލިޔުން ހަވާލުކޮށްދެއްވާނީ ވެސް މިނިސްޓަރ އޮފް ހަޔަރ އެޑިއުކޭޝަން، ލޭބަރ އެންޑް ސްކިލްސް ޑިވެލޮޕްމަންޓް ޑޮކްޓަރ އަލީ ހައިދަރު އަޙްމަދު. އަމަތުﷲ ޝަރީފް އަޙްމަދު، މާފަންނު ބޯގާ، މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އާމިނަތު އަލީ، ޓިއުލިޕް، ހދ. ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް. އާމިނަތު މީޝާ މިސް، މައްޗަންގޯޅި އުއިގުޅާގެ، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ފާތިމަތު ސަމްހާ އަޙްމަދު، ވާވް ފެލިވަޅު، މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ފާތިމަތު އުލާ ފާއިޒް، ޗާންދަނީ ވިލާ، ދާލް މީދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އިފްހާމް ޙަސަން، ކެލާމާގެ، ގއ. ވިލިނގިލި، ގއ. އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އިސްމާއިލް ޝާބިން މާހިރު، ބާޑް ވިލާ، ބާ ތުޅާދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ޖާޒިލް މުޙައްމަދު ސަނޫޖް، މާފަންނު ކާޕެންޓަރ ވިލާ، މާލެ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. މުޙައްމަދު ސާދިން މޫސާ، ރޯޒް، ހދ. ހިރިމަރަދޫ، ޖަލާލުއްދީން ސްކޫލް. މުޙައްމަދު ޝައްޔާން، މަލަފެހި، ހއ. އިހަވަންދޫ، އިހަވަންދޫ ސްކޫލް. ޢަބްދުﷲ އިޔާސް މުޙައްމަދު، ފާހި، ށ. ކޮމަންޑޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އަޙްމަދު އަފްލާހް އާދަމް، އަލި، ހ. ލާމް މާވަށް، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އަޙްމަދު ޔައިޝް ޔޫސުފް ޒިޔާދް، ޖީޒާ، ބާ އޭދަފުށި، ބާ އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އައިޝަތު ޖަންނަ ޖަމީލް، ފްލެޓް ނަމްބަރު C532D، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އައިޝަތު ލައިސާ ޝާހް، ޝާހުގެ، ސީން ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް. އައިޝަތު ނައިޝަން ނަޝީދު، ގަލޮޅު ނާޝިދް ވިލާ، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އައިޝަތު ޝައިލާ ނާޒިމް، ކިނބިގަސްދޮށުގެ، އަލިފް، ތޮއްޑޫ، އަޙްމަދިއްޔާ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އާމިނަތު އިސްރާ ޖައުފަރު، ސީޒަންގެ، ރ. މާކުރަތު، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. އާމިނަތު ޝިއުމާ ޢަބްދުލް ރަޝީދު، ޝަހޭލި، ހދ. ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް. އާމިނަތު ޔުމްނު ޔޫސުފް، ވާވް ކަރަންކާ، މާލެ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. އަނާ ޢަބްދުލް ސައްތާރު، ހުޅުމާލެ، ފްލެޓް ނަމްބަރު 17316، މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ޝުކުރިއްޔާ ވަޒީރު. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަން އިއުލާން ކޮށްދޭނީ އަލިޔާ އަލީ ރަޝީދު. އައްސަލާމް ޢަލައިކުމް. މި ދަންނަވާލަނީ ހައި އެޗީވަރ ސްކޮލަރޝިޕް ހާސިލްކުރި 87 ދަރިވަރުންގެ ތެރެއިން ދެން ތިބި 22 ދަރިވަރުންގެ ނަން. މި ދަރިވަރުންނަށް ހައި އެޗީވަރ ސްކޮލަރޝިޕްގެ ލިޔުން ހަވާލުކޮށްދެއްވުމަށް އެދި، މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އިސްމާއިލް ޝަފީއުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޑޮކްޓަރ އިސްމާއިލް ޝަފީއު. އަސަދް އަލީ ޝަރީފް، ދަފްތަރު ނަންބަރު 102881، މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ފަދުވާ އިސްމާއިލް، ބިލާލުގެ ތާ، ތިމަރަފުށި، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ހަސްނާ ޢަބްދުﷲ ސައީދު، ބީޗް ވިލާ ސިން، ފޭދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ޙަސަން ލަޔާން މުޙައްމަދު، ގަލޮޅު ރޮކެޓްގެ، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މާހިލް އަޙްމަދު، ރޯޒްމީޑް، ގދ. ފިޔޯރީ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މަޚްދޫމް ބިން ޙުސެން، ހެންވޭރު ވިއްސަންގެ، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މަރިޔަމް ސަޖާ މުޙައްމަދު، އަސުރުމާގެ ކ، ތުލުސްދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މުޙައްމަދު އީލާފް އިމްރާން، މުއްލަފުށި، ރ. ރަސްގެތީމު، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. މުޙައްމަދު މާކިން މިދްޙަތު، މާފަންނު ރަދީފް، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މުޙައްމަދު ސަހުދީ އަޙްމަދު، މޯނިންވާދީ، ނ. ހޮޅުދޫ، މޭނާ ސްކޫލް. މޫސާ މާޒް، އެފިކްސްޑް، ހ. ކެލާ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މުޖާހިދް ބިން ޔަޒީދު، އިރުދޭމާގެ ލ. މާބައިދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ރައްޔާން ޢަބްދުއް ރަޝީދު، މާފަންނު ވައިޓްބާޑީ، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އަފާފް އަޙްމަދު މުޞްޠަފާ، ވިންޓަރ ހައުސް، ބ. ތުޅާދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އަޙްމަދު އާރިޒް ރިނާޒް، ވާޖެހޭގެ، ގ. ވިލިނގިލި، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އަޙްމަދު އަނޫފް އާދަމް، ފީރޯޒް، ތ. ކިނބިދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އަޙްމަދު ދީދާތް ރަޝީދު، ސީވާން، ސ. ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް. އައިޝާ މިސްކާ މަޒީދު، މައްޗަންގޮޅި ވޭސައިޑް 705، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އައިޝަތު ރާޔާ މުޙައްމަދު، ނޫރަނީމާގެ ދ. ހުޅުދެލި، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އަމާނާ ބިންތު މުޙައްމަދު އިސްމާއިލް، މާފަންނު ލިޔާގެ، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އާމިނަތު ނާޖިހާ އަލީ، މާނިފާ، ލ. ދަނބިދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އަތްފާން މުޙައްމަދު އާތިފް، ހެންވޭރު މިރިއަންދޫ، މާލެ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަން އިޢުލާންކޮށްދޭނީ މަހެކް އަޙްމަދު. އައްސަލާމް ޢަލައިކުމް. މި ދަންނަވާލަނީ ހައި އެޗީވަރ ސްކޮލަޝިޕް ހާސިލްކުރި 87 ދަރިވަރުންގެ ތެރެއިން ދެން ތިބި 23 ދަރިވަރުންގެ ނަން. މި ދަރިވަރުންނަށް ހައި އެޗީވަރ ސްކޮލަޝިޕް ލިޔުން ހަވާލުކޮށްދެއްވާނީވެސް މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އިސްމާއިލް ޝަފީއު. އައްޔޫބް މުޙައްމަދު ސުއޫދު، އާބަހާރުގެ، ގާފް ދާންދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އީޝާ ތޮލާލް ރޯޒްމެރީ، ސީން ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް. ފާތްމަތު އަންޖަލް މުޙައްމަދު، ވަލު މިސްކިތް ދޮށުގެ، ސީން މަރަދޫ، އައްޑޫ ހައި ސްކޫލް. ފާތްމަތު ލާރާ ޢަބްދުލް ޣަފޫރު، އިރުމަތީގެ، ސީން މަރަދޫ، އައްޑޫ ހައި ސްކޫލް. ފާތްމަތު ސުދާ މުޙައްމަދު، ޗާންދަނީގެ، ހާއަލިފް ހޯރަފުށި، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ފާތްމަތު ތަރަފް ޢަލީ ޒަރީފް، ފަލަސް، ސީން ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް. ޙައްވާ އުލާ ފިރާގް، ރަންކޮކާގެ، އަލިފް އަލިފް ތޮއްޑޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އިބްރާހިމް ސަމާހް، ގޮނޑުމަތީގެ، ހާއަލިފް އިހަވަންދޫ، އިހަވަންދޫ ސްކޫލް. އިނާން މުޙައްމަދު ޝަކީބް، ގުލަލާމާގެ، ފާފް ފިޔަލީ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މަރިޔަމް އިބާދާ އަބޫބަކުރު، ވަށަފަރުގެ، ހާދާލް ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް. މަރިޔަމް ޔޫހާ، ކޮށިބިއްލޫރިގެ، ތާ ވިލިފުށި، ވިލިފުށި ސްކޫލް. މިކްޔާލް އަޙްމަދު ޝަރީފް، ވައްތީނިގެ، ސީން ހިތަދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މިންނަތުﷲ ޢަބްދުލް ޢަޒީޒް، ތޫނިސް، ގާފް ދާލް ހޯނޑެއްދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މުޙައްމަދު ރައްޔާން ޖައުފަރު، ސޮސުންގެ، ގާފް ދާލް ރަތަފަންދޫ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. އަޙްމަދު ރައްޔާން މުޙައްމަދު، ހެންވޭރު 100 ފްލާވަރ، މާލެ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. އަސްލަން އިބްރާހިމް ރަޝީދު، އެހުރު، ފާފް ނިލަންދޫ، ފާފް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ޙައްވާ މައިސާ ޢަލީ، ހެންވޭރު އީސްޓްވަރޑް، މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އިލްމާ ފަޔާޒް، ޔުރޭކާ، ސީން ފޭދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މުޙައްމަދު ފިޒާން ފަޒައިލް، ވައިޓް ކޮރަލް، ތާ ވޭމަންޑޫ، ވޭމަންޑޫ ސްކޫލް. މުޙައްމަދު ޖޫދް އަޝްފާގް، މައްޗަންގޯޅި ބަނަފްސާ ހިޔާ، މާލެ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް. ނޫރާން އަޙްމަދު ނާހިދް، އަވިއަރީ، ސީން ހިތަދޫ، އައްޑޫ ހައި ސްކޫލް. ރީމް މުޙައްމަދު ރަޝީދު، އަމީނާ މަންޒިލް، ހާއަލިފް ދިއްދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ޔަޒީދް ރަޝީދު، އަވިދޭގެ، ބާ އޭދަފުށި، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މި ދަރިވަރުންނާއެކު ނެގޭ ފޮޓޯގަ ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. ޝުކުރިއްޔާ ވަޒީރު. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަން އިޢުލާން ކޮށްދޭނީ އިބާ އަޙްމަދު. އައްސަލާމް ޢަލައިކުމް. މި ދަންނަވާލަނީ 2024 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާނުތަކުން އެއްވަނަ ޙާޞިލްކުރި 21 ދަރިވަރުންގެ ނަން. މި ދަރިވަރުންނަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ އިނާމާ ޓްރޮފީ އަދި ހަނދާނީ ލިޔުން އަދި މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ޙަވާލުކޮށްދެއްވުމަށް އެދި، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި އަރިހުގަ މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢުއަށް ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އާޔަން އަޙްމަދު އިނާން، ހަވީރީ ނާސް، ގާފް ދާލް ގައްދޫ، އިސްކަންދަރް ސްކޫލް. އާދަމް އަޝްޔަމް އިބްރާހިމް، އުޝާ ޅަވިޔަނި ހިންނަވަރު، ޖަމާލުއްދީން ސްކޫލް. އައިޝަތު އައިނީ ސައީދު، ފިނިފެން ބަގީޗާ އަލިފް އަލިފް އުކުޅަސް، އުކުޅަހު ސްކޫލް. އައިޝަތު އީޝަލް އަލީ، ހެންވޭރު ޕްރިޓީ ވިލާ މާލެ، އިސްކަންދަރު ސްކޫލް. އައިޝަތު ނައުރީން ހަމްދީ، ވެށި ގާފް ދާލް ތިނަދޫ، އިސްކަންދަރު ސްކޫލް. އަލީ ޒާއިން އަޙްމަދު، ހެންވޭރު ޒައިތޫނިގެ މާލެ، ކަލާފާނު ސްކޫލް. އަލްޔާ އަޙްމަދު ރަޝީދު، ފާއިޒާ މަންޒިލް ގާފް އަލިފް ވިލިނގިލި، އިސްކަންދަރު ސްކޫލް. އަލްޔާ މުޙައްމަދު ޝާހިދު، ވާވު ނަދާ މާލެ، ތާޖުއްދީން ސްކޫލް. އަނީފް އާދަމް، ދަފްތަރު ނަންބަރު 1699 މާލެ، މަޖީދިއްޔާ ސްކޫލް. އަޒްވަދް ޒާހިދް ޙަމީދު، ދިގުވާނޑު އަލަމާގެ ޖަވިޔަނި ފުވަމުލައް، ޣާޒީ ސްކޫލް. އީޒާން އަލީ، މުތީގެ ހާ އަލިފް ދިއްދޫ، ޖަމާލުއްދީން ސްކޫލް. ފާތިމަތު އީޝާ ޝާހިލް، މައްޗަންގޯޅި ކޫލް ސްޓޯން 6 މާލެ، ޖަމާލުއްދީން ސްކޫލް. ޙައްވާ ޒާއިން ޖަމީލް، މާފަންނު ސަމޭދާން މާލެ، ޖަމާލުއްދީން ސްކޫލް. އިބްރާހިމް އަލްސަން އާސިމް، ލުނާ ސީނު ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް. މަނާލް ޙައްސާން ޒުހައިރު، ގަލޮޅުވެހި މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މުޙައްމަދު ދާނިޝް އިބްރާހިމް ނަޖްމީ، ގަލޮޅު އައިދޫގެ މާލެ، އިސްކަންދަރު ސްކޫލް. މުޙައްމަދު ޚާޝިއު ޙަސަން، ފިނިވާގެ ހާ ދާލް ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް. މުޙައްމަދު މައާލް އިބްރާހީމް، ނޫރާނީމާގެ ބާ ތުޅާދޫ، އިސްކަންދަރު ސްކޫލް. މޫސާ ޤައިސް، ނިހަސާ ހާދާލް ހިރިމަރަދޫ، ހިރިމަރަދޫ ސްކޫލް. ސައުދާ ބިންތު ނާއިލް، މާފަންނު މެޑެލް މާގެއާގެ މާލެ، އަލް މަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. ޝުޢާ އަޙްމަދު ޝަހީން، ހުދުފައްސީނު ފޭދޫ، ޖަމާލުއްދީން ސްކޫލް. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަން އިޢުލާން ކޮށްދޭނީ އީކާ ޢަބްދުލް ނާޞިރު ޝަފީޤް. އައްސަލާމް ޢަލައިކުމް. މި ދަންނަވާލަނީ 2024 ވަނަ އަހަރު މަތީ ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން އެއްވަނަ ޙާޞިލްކުރި 11 ދަރިވަރުންގެ ނަން. މި ދަރިވަރުންނަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ޓްރޮފީ އަދި ސްކޮލަރޝިޕް ލިޔުން މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ޙަވާލުކޮށްދެއްވާނީ ވެސް ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އާލީ ހައިޝަމް، މައްޗަންގޯޅި ރަންކޮކާގެ މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އަޙްމަދު ސަލަފް ހާޝިމް، ސީޝޯ ތާ ކިނބިދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އަޙްމަދު ޔާސިން އިބްރާހީމް، އަލްފާ ހާދަލް ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް. އައިޝަތު އީޝަލް އަޙްމަދު އަސްލަމް، އޯކިޑް ވާދީ ގާފަލިފް ދެއްވަދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އައްޔޫބް ޝަހީބް، މާފަންނު މަތިދު މާލެ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ޙައްވާ ޒައިހާ ޙަބީބް، ބީޗް ހައުސް އަލިފްދާލް ދަނގެތި، އަލް މަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. ލުބާނާ ޢަބްދުލް މޫމިން، ލައިޓް ކޯނަރ ބާ އޭދަފުށި، ބާޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މުޙައްމަދު ފާހިމް އިބްރާހީމް، ޕާމް ކޯޓް ގާފްދާލް ތިނަދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. މުޙައްމަދު މަނޫން ފާއިޒް، އުތުރުގެ ބާ އޭދަފުށި، ބާ ޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މުޙައްމަދު ނަބީހް އިބްރާހީމް، ކަށިމާގެ ބާ ހިތާދޫ، ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ނުހާ ރިލްވާން، މައްޗަންގޮޅި ތަބައްގެ މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ. ޝުކުރިއްޔާ ވަޒީރު. ތަހުނިޔާ ދަރިވަރުން. ތަހުނިޔާ އެންމެހާ ދަރިވަރުން، ދަރިވަރުންގެ ގަދަ ހިތްވަރާ ބުންވަރަށް ހަމަ ސާބަސް. ދުނިޔޭގެ ބޮޑެތި ބައްރުތަކާ ވާދަކޮށް، މި ކުޑަކުޑަ މަހަލްދީބުގަ ދަރިވަރުން ހޯދަމުން މިދާ ކާމިޔާބީއަށް ﷲ އަށް ޙަމްދު ކުރަން. ކާމިޔާބު އެދޭ ކޮންމެ ކުއްޖެއްގެ ވެސް ކުރިމަގު އަލިކޮށްދޭ ފަނާރަކަށް ހަދަންވީ އުއްމީދު. އުއްމީދަށް ވާސިލްވުމަށް ހިތްވަރާއެކު ކުރި މަސައްކަތުގެ ނަތީޖާ މިއަދު ތިޔަވަނީ ހާސިލްވެފަ. އެ އުއްމީދުގެ އަލި ތިވަނީ މި ދޭހަށް ފެތުރިފަ. އާދެ، ޅެންވެރިޔާ ވިދާޅުވަނީ، އުއްމީދުގެ އަލިކަން އެ ގެނައި ކުޑަކުޑަ ސިއްރުން، އުއްމީދު އުފައްދައިފިއޭ މުޅި ދޭހަށަ ރަމްޒުން. އިރު އޭގެ ޝުޢާއަށް އިވުނޭ ބުނިއަޑު ސިއްރުން، ހެނދުނާއި ހަވީރާ ގެނުވާ ރީތި ޚިޔާލުން. އާދެ، އަޅުގަނޑުމެން އެންމެން ވެސް އެންމެ އުފާވާނެ އެއްކަމަކީ، އަމިއްލަ ވަޒަނުގަ ލޯބިވާ އާއިލާއެކު ތިބެގެން ޢިލްމީ ކުރިބޯށްޓަށް ވާސިލްވެވޭކަން. މި މަޤްޞަދު ޙާޞިލްކޮށްދެއްވުމަށް ދިވެހި ސަރުކާރުން ކުރައްވާ މަސައްކަތްޕުޅުތައް ތަންފީޒު ކުރެއްވުމަށް ތަޢުލީމީ ވުޒާރާއިން ކުރައްވާ އަގުހުރި މަސައްކަތް އަޅުގަނޑުމެން ބަލައިގަންނަނީ ނުހަނު އުފަލާ ހިތްހަމަޖެހުމާއެކު. ދެން މިއޮތީ އެފަދަ ފަރާތްތަކަށް ޝުކުރު ދެންނެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދޭނީ ތާޖުއްދީން ސްކޫލްގެ ދަރިވަރުން. ދަރިފުޅާ، ލައިރާ، މިއީ ދަރިފުޅު ސްކޫލްގެ ފަހު އަހަރު ދޯ؟ ލައްބަ މާމާ، މިއީ ސާނަވީ ފަހު އަހަރު. އެކަމަކު އަދި މަތީ ސާނަވީ ކިޔަވަން ބޭނުން. މާމަމެން ޒަމާނުގަ ކިޔަވަދެނީ ކިހިނެއް؟ ދަރިފުޅާ، މާމަމެން ކިޔެވީ އެދުރުގޭގަ. އޭރުގެ މަންހަޖަކީ އަދަބު، ސަދަބު، އަޚްލާގު. ކިޔެވީ އުރުދޫ، ދިވެހި އަދި އަރަބި ބަސް. މާމަމެން ފޮތްތަކުގެ ބަދަލުގަ ގެންގުޅުނީ ވޮށިފިލާ. ހުރިހާ ކުދިން ވެސް އެދުރުބެގެ އަޑުދަށުން ކިޔަވާ އިނގޭ. އައްލާ. އައްލާ. ބައްލާ. ބައްލާ. ތައްލާ. ތައްލާ. ސައްލާ. ސައްލާ. އާބޫ. އާބޫ. ތައުސީ. ތައުސީ. ޖައިހާހޫ. ޖައިހާހޫ. މި ހިސާބުން މިއަދުގެ ފިލާވަޅު މި ނިމުނީ. ހުރިހާ ކުދިން ވެސް ގެއަށް ގޮސް ރަނގަޅަށް ފިލާ ދަސްކުރައްޗޭ އިނގޭ. ލައްބަ އެދުރުބޭ. އަވަހަށް ގެއަށްދޭ. މާމަ ކިޔައިދިނީ އޭރުގަ ކަން ހުރިގޮތް. ދަރިފުޅަށް އެނގޭތަ؟ އަދި މަންމަމެންގެ ޒަމާނުގަ ކިޔެވުން ހުރީ އެހެނެއް ނޫން. ދެން މަންމަމެން ޒަމާނުގަ ކިޔެވީ ކިހިނެއް؟ މަންމަމެން ކިޔެވީ ސްކޫލްތަކަށް ޔުނީފޯމް ލައިގެން ގޮސް. އޭރު ބޭނުންކުރީ ޓެކްސްޓް ފޮތް އަދި ނޯޓް ފޮތް. މަންމަމެން އެންމެ އުފާވަނީ ރެޑްލީފް ގަލަމަކުން ލިޔަން ލިބުނީމަ. އަދި އިނގޭތަ، މަންމަމެން ކިޔެވިއިރު ގްރޭޑް 7ގަ ޖޭސީ އިމްތިހާނުގަ ބައިވެރިވާން ޖެހޭ. މި އިމްތިހާނުން ފާސްވީމަ ގްރޭޑް 8ކަށް ދެވޭނީ. އެކަމަކު، އަތޮޅުތަކުގެ ބައެއް ރަށްރަށުގަ ޖޭސީ އިމްތިހާނު ހެދީމަ އެ ނިމުނީ. ދެން އިތުރަށް ކިޔެވޭނެ ގޮތެއް ނޯވޭ. ދެން އަންނަން ޖެހޭނީ މާލެ. މާލޭގަ އޭރު ހުންނާނީ މަދު ސަރުކާރު ސްކޫލެއް. އަދި ބައެއް އަމިއްލަ ސްކޫލްތައް ވެސް ހުރޭ. އޭރު މުދައްރިސުން ކިޔަވައިދިނުމަށް ގެންގުޅޭނީ ބޯޑާއި ޗޯކު. މާމާ، މަންމާ، އެހެންވީމަ މިހާރު ކިޔަވާދިނުން ހާދަ ކުރިއަރާ ގޮއްސިއޭ ދޯ؟ މިހާރު ހާދަ ގިނަ ސަރުކާރު ސްކޫލެއް އެބަހުއްޓޭ. އަމިއްލަ ސްކޫލްތަކާ އިންޓަރނޭޝަނަލް ސްކޫލްތައް ވެސް އެބަހުރި. މިހާރު ކިޔަވާދެނީ ސްމާޓް ބޯޑާ، ވައިޓް ބޯޑާ، ޓީވީ ފަދަ ޒަމާނީ އެތައް ވަސީލަތްތަކާއެކު. މިކަމުގެ ސަބަބުން އަޅުގަނޑުމެންނާ އަޅުގަނޑުމެންނާ އެކުގަ ކްލާހުގަ ކިޔަވާ ތަފާތު ގޮތްގޮތަށް ދަސްކުރާ، ތަފާތު ގިންތީގެ ކުދިން ޝާމިލްވާ ގޮތަށް ކިޔަވާދެވޭ. ކޮބާ ހުރިހާ ކުދިން؟ ހުރިހާ ދަރިވަރުން ވެސް ހިއްސާކުރި ލިންކަށް ވަދެ ހިސާބު ކުއިޒް ހަދަން ފަށާ. ދަރިފުޅާ، އެކުދިން މިހާރު ގޭމް ކުޅޭ ޓެބްލެޓް ވެސް ސްކޫލަށް ގެންދޭތަ؟ މާމާ، ޓެބްލެޓަކީ ހަމައެކަނި ގޭމް ކުޅޭ އެއްޗެއް ނޫނެއްނު. މިހާރު އެއީ ކިޔެވުމުގަ ވެސް ވަރަށް ބޮޑަށް ބޭނުންކުރާ އެއްޗެކޭ. ދުނިޔެ މިއޮތީ ކުނބުރަކަށް ވެފަ. އަޅުގަނޑުމެންގެ މުސްތަޤްބަލް ވަރަށް އުޖާލާ. އަދި މަންމަޔަށް އިނގޭތަ؟ މިހާރު އޯލެވެލް އިމްތިހާނުން ތިން މާއްދާއިން ފާސްވިޔަސް، މަތީ ސާނަވީއަށް ކިޔެވުމުގެ ފުރުސަތު އެބަ ފަހިވޭ. ކިހާ އުފާވެރި. އާ، ދަރިފުޅާ، ދަރިފުޅުމެންނަށް މިހާރު ވަރަށް ގިނަ ފުރުސަތުތައް ތިއޮތީ ފަހިވެފައެއްނު. ކިޔަވަން ބޭނުން ކޮންމެ ކުއްޖަކަށްވެސް ގުނާ އަދަދު ނުކުރެވޭހާ ފަހި ފުރުސަތުތައް ތިއޮތީ ލިބެން. މުސްތަޤްބަލްގަ ދަރިފުޅު ބޭނުންވަނީ ކޮން ދާއިރާއަކުންތަ ކުރިއަށްދާން؟ މުސްތަޤްބަލްގަ މިހާރު އަމިއްލަ އުފަންރަށުގަ އަމިއްލަ ގެދޮރުގަ ތިބެގެން ވެސް ކިޔެވެން އެބައޮތޭ މަންމާ. އެއީ ޑިޖިޓަލް ކްލާސްތަކުންނާ ވޮކޭޝަނަލް ކްލާސްތަކުން. އެކުއްޖަކު ބޭނުން ދާއިރާއަކުން ކުރިއަރަންވީ. އޮތީ ހަމަ އެކުއްޖެއްގެ ހިތްވަރު ދެން. އަޅުގަނޑު ބޭނުންވަނީ އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ދާއިރާއިން ކުރިއަރަން. އެއީވެސް އުފަން ރަށުގަ އާއިލާ ގާތުގަ ހުރެގެން ކިޔަވަން. Hey, I would like to learn about the digestive system. All right, I've navigated to the digestive system section. This section will give you an overview of the organs involved in digestion. މި ހުރިހާ ފުރުސަތުތަކެއް ފަސޭހަކަމާއެކު ފަހިކޮށްދެއްވާފައިވާތީ، ލޮބުވެތި ރައީސް، ރައީސަށް ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރުވެރި ހިތްތަކަކުން ޝުކުރު ދަންނަވަން. އަދި ތައުލީމީ ވަޒީރު ޑޮކްޓަރ އިސްމާއިލް ޝަފީއު އެ ކުރައްވާ ބުރަ މަސައްކަތްތައް ފާހަގަކޮށް، މަނިކުފާނާ މަނިކުފާނުގެ ވުޒާރާގެ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް އިޙްތިރާމާއެކު ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ ސަރ. އަޅުގަނޑުމެންނަށްޓަކާ ރެޔެއް ދުވާލެއް މެންދަމެއް ފަތިހެއް ބެލުމެއް ނެތި، އަޅުގަނޑުމެންގެ ލޮބުވެތި އެދުރުންނާއި މައިންބަފައިން ވާ ގުރުބާނީތައް ފާހަގަކޮށް، ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި މިކަމަށްޓަކާ އެކި ގޮތްގޮތުން އެހީތެރިވެދެއްވި ހުރިހާ ބޭފުޅުންނަށް ހިތުގެ ލޯތްބާއެކު ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ. ވަރަށް ފުރިހަމަ އައިޓަމެއް. ޝުކުރަކީ އަދާކޮށް ނިމޭނެ އެއްޗެއް ނޫން. އައިޓަމް ހުށަހެޅުމުގަ ބައިވެރިވި ހުރިހާ ދަރިވަރުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިފަދަ ރަސްމިއްޔާތެއް ބޭއްވޭނީ ވަރަށް ގިނަ ފަރާތެއްގެ އެހީތެރިކަމާ އެއްބާރުލުން ލިބިގެންކަން ކަށަވަރު. ވީމާ، މި ފުރުސަތުގަ އަދިވެސް އެއްފަހަރު އެފަދަ ހުރިހާ ފަރާތްތަކަށް އިޚްލާޞްތެރި ހިތަކާއެކު ޝުކުރު ދަންނަވަން. މި ރަސްމިއްޔާތު ނިމިގެން ދާނީ ޤައުމީ ސަލާމުން. ޤައުމީ ސަލާމް ހުށަހަޅައިދޭނީ ތާޖުއްދީން ސްކޫލްގެ ކޮޔާއާ ބޭންޑުގެ ދަރިވަރުންގެ ބޭންޑާއެކު ދަރިވަރުންގެ އިޝާރާތުން. އެންމެހާ ބޭފުޅުން ޤައުމީ ސަލާމްގަ ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ މަތީ އަރުތަވެރިންގެ އިނާމު ދިނުމުގެ ރަސްމިއްޔާތު. ޖުމްލަ ފަސް ދަންފަޅިއަކަށް ބަހާލައިގެން ކުރިއަށް މި ގެންދިޔަ ރަސްމިއްޔާތުގަ 1800އެއްހާ ދަރިވަރުންނަށް މިވަނީ މަތީ އަރުތަވެރިންގެ އިނާމު ދެއްވާފަ. އެއަށްފަހު ފާހަގަކޮށްލަން ޖެހޭ އެންމެ ޚާއްޞަ ކޮށް މި އެންމެ ގިނަ ވަނަތަކަށް ނުވަތަ އެއްވަނަ، މި ގަދަ 10ގެ އެއްވަނަ އަދި މި އޯލެވެލްއާ އަދި އޭލެވެލްގެ ގަދަ 10ގެ 10 ވަނައިން ފެށިގެން އެއްވަނަޔަށް މި އިނާމު ދިނުން މި ރަސްމިއްޔާތުގަ ބޭއްވިގެން ގޮސްފައިވޭ. މިރޭ މި ބޭއްވިގެންދިޔަ މި ޚާއްޞަ ދަންފަޅީގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ޝަރަފުވެރިކޮށްދެއްވާފައިވާއިރު، މި ދަންފަޅީގަ ހައި އެޗީވާސް ސްކޮލަޝިޕާ އަދި ހަމައެހެންމެ ރާއްޖެއާ ދުނިޔެއިން އެއްވަނަ ހޯދާފައިވާ ދަރިވަރުންނަށް ވެސް މިވަނީ އިނާމު ދީފަ. ފާހަގަކޮށްލަން ޖެހޭ މި އަދަދުތަކަށް ބަލާލާއިރު ހަމަ އަހަރުން އަހަރަށް ރާއްޖޭގަ މި އިނާމުތައް ލިބޭ ދަރިވަރުން އަދަދު ގިނަވަމުންދާކަން. އަޅުމެން މި މަތީ އަރުތަވެރިންގެ އިނާމު ދިނުމުގެ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުންދާއިރު، އެންމެ ފާހަގަކޮށްލެވޭ އެއްކަމަކީ މި ރަސްމިއްޔާތުގަ ވާހަކަފުޅު ދައްކަވަމުން އެޑިއުކޭޝަން މިނިސްޓަރ ޑޮކްޓަރ އިސްމާއިލް ޝަފީއު ދައްކަވާފައިވާ ވާހަކަފުޅު. އެގޮތުން އެމަނިކުފާނު ވަނީ އޭލެވެލް ކިޔަވާ ދަރިވަރުންގެ އަދަދު އިތުރުކުރުމަށްޓަކާ ސަރުކާރުން ފެއްޓެވި ޕައިލެޓް ޕްރޮޖެކްޓް ކާމިޔާބުކަން ފާހަގަކުރައްވާފަ. އަދި އެއާއެކު އޭލެވެލް ކިޔަވާ ދަރިވަރުންގެ އަދަދު އިތުރުވެފައިވާއިރު، ކުރިއަށް އޮތް ތަނުގަ ސްކޫލް ނިންމާ ގްރޭޑަކީ އޭލެވެލްގަ މި ހިމެނޭ ގްރޭޑްތައް ކަމަށް ވަޒީރު ވަނީ ވިދާޅުވެފަ. ކުލަގަދަ ބައިތަކަށް ހިމަނައިގެން، ތަފާތު ބައިތަކެއް ހިމަނައިގެން މިފަހަރުގެ މަތީ އަރުތަވެރިންގެ އިނާމު ދިނުމުގެ ރަސްމިއްޔާތު ބާއްވާފަ ވާއިރު، ފާހަގަކޮށްލަން ޖެހޭ މި ރަސްމިއްޔާތަށްޓަކާ މި އެޑިއުކޭޝަން މިނިސްޓްރީން ހަމަ ވަރަށް ފުރިހަމަ އިންތިޒާމްތަކެއް ހަމަޖައްސާފަ ވާކަން.